ผู้อำนวยก๋านสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชา เจ้าอาวาสวัดปากตางเจริญ ผู้ดำเนินรายก๋านเสียงธรรมแสงอรุณ และรายก๋านอู้จ๋าภาษาธรรม พร้อมไปด้วยพระสงฆ์องค์เจ้า พระมหาเถระ พระเถรานุเถระ พระสังฆพระสงฆ์ ขอกราบไหว้สาบุญญาบารมีธรรม พระเดชพระคุณหลวงพ่อสุนทรธรรมานุโยค ที่ปรึกษาเจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุโป่งขาว ขอกราบไหว้สาบุญญาบารมีธรรม พระเดชพระคุณหลวงพ่อสาธุกิจจานันท์ เจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุเจ้าดอยน้อย พร้อมไปด้วยพระสงฆ์องค์เณรทุกรูปทุกองค์ ด้วยความเคารพอย่างสูงสุดยิ่งครับผม สวัสดีเจเจ แล้วก็ป้อน้อยผาจ้อคนรูปหล่อเน่อ ครับ ผมขอกราบไหว้สาครูบารักษ์เหมือนกั๋นนะครับผม เออ สวัสดี ผมขอกราบไหว้สาตุ๊ลุงนวล คนรูปหล่อ วัดสันเหมียง อำเภอเวียงหนองล่องเหมือนกั๋นนะครับผม สวัสดีเน่อ ครับ ถ้าตุ๊ลุงนวลวันศีลวันใดก็ดี ถ้าว่าวันศีลวันใดก็ก๋ำไม้ก๊ะเก๊ะไปดีๆ นะครับ ผมเป๋นห่วงผู้สูงวัยทุกคนนะครับ กั๋วผู้สูงวัยไปปุ๊บ ไปโต๊ะไปเต้า มันนานหายครับ มันบ่เหมือนคนหนุ่มเนาะ มันบ่เหมือนคนหนุ่ม ถ้าผู้สูงวัยไปโต๊ะไปเต้านี่มันนานหาย ผมเป๋นห่วง ผมเป๋นห่วงผู้สูงวัยทุกคนเลยครับ นิมนต์ครูบารักษ์โล่นธรรมต่อได้เลยครับ นิมนต์ครับผม เจริญปอนคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน วันนี้รายการสารธรรมยามบ่ายยามแลง ในช่วงธรรมะเพื่อชุมชน ก็ปิ๊กมาปะกับคณะศรัทธาญาติโยม แถมครั้งนึ่ง มาปะกั๋นท่ามกลางบรรยากาศตี้ฮ้อนระอุ ฮ้อนอบอ้าว โอ้ ศรัทธาญาติโยมเนาะ บรรยากาศฮ้อนแต๊ๆ ละ ในช่วงนี้ ศรัทธาญาติโยมอยู่ก๋างแดดก๋างดาว เยียะกงเยียะก๋าน ก๋างแดดก็ควรดีพักเสียพ่องเนาะ ศรัทธาญาติโยม เพราะว่าอากาศประเดี๋ยวมันฮ้อนเกินเนาะ ก็ควรดีพักดีผ่อนเสียพ่อง พักก็เข้ามาตี้ฮ่มตี้เงา ฟังรายก๋านวิทยุ ฟังรายก๋านนี้ไปตวย รายก๋านนี้ก็มีต๋นตั๋วเกล้ากับผม อาตมาภาพ เณรรัก ปัญโญนันท์ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำพูน เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน ตั้งแต่เวลาบ่าย 3 โมงเถิง 5 โมงแลง ก็จะได้มาอู้มาจ๋า จะได้นำเอาสาระต่างๆ มาอู้มาจ๋ากับศรัทธาญาติโยม ในเวลานี้ รายก๋านนี้ก็จะออกอากาศพร้อมกั๋น ตางสถานีวิทยุคลื่นพระพุทธศาสนา ก๋านศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ โดยเมตตาธรรมของท่านอาจารย์ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา 89.50 เมกะเฮิรตซ์ อันนี้ก็ครอบจักรวาล ฝางแม่อาย ไชยปราการ เชียงดาว ป๊าว เนาะ อันนี้ก็จะครอบพื้นที่ตี้จะฟังได้ โดย เมตตาธรรมของพระเดชพระคุณหลวงพ่อสุจินตานุรักษ์ ด็อกเตอร์ ท่านอาจารย์จำเริญ โชติธัมโม สถานีวิทยุห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ ตั้งอยู่วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงพ่อวาปี วรมานิต สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ วัดปุพพาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่ม และท่านปลัดอุทัย ทั้งสองท่าน สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง สถานีวิทยุบ้านแป้นเรดิโอ บ้านแป้น อำเภอเมือง จังหวัดลำพูน สถานีวิทยุคลื่นสีขาวเพื่อชาวประชา 106.50 เมกะเฮิรตซ์ วัดบรรพตสถิต ตำบลพระบาท อำเภอเมือง จังหวัดลำปาง โดยเมตตาธรรมของท่านอาจารย์พระมหาสมชาติ ชาตะปัญโญ สถานีวิทยุลำปางสตาร์ 101.25 เมกะเฮิรตซ์ ของคุณโยมดารุณี และลำพูนสตาร์ บ้านป่าสัก อำเภอเมือง จังหวัดลำพูน นี่ก็คือรายจื้อรายนามของสถานีวิทยุต่างๆ ตี้เปิ้นได้ลิงก์สัญญาณออกอากาศไปทั่ว หื้อศรัทธาญาติโยมตังหลายได้ฟังกั๋น ขออนุโมทนาท่านเจ้าหน้าที่ ท่านหัวหน้าสถานี ช่างคอนโทรล ช่างเทคนิคทุกท่าน ไว้ ณ โอกาสนี้ตวย มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 19 พฤษภาคม พุทธศักราช 2569 เดือน 9 เหนือ เดือน 7 ใต้ ออกมานี่ 3 ค่ำ พร่ำว่าเป๋นวันอังคาร วันนี้เป๋นชัยฤกษ์เน่อ วันนี้เป๋นชัยฤกษ์ วันนี้ล้างมือถ้าคอยกิ๋น ล้างมือถ้าคอยกิ๋น อย่างตี้อาตมาว่า กู้เตื้อเป๋นวันสบายสบาย ก็สุบขันข้าว วันนี้เป๋นวันตี้สบาย วันนี้ใผทำก๋านมงคลนะ ใผทำก๋านมงคลเป๋นชัยฤกษ์เน่อ ก็วันนี้ศรัทธาญาติโยมบางท่านก็ได้ไปตี้วัดม่อนจอมผ่อ อำเภอเวียงป่าเป้า ซึ่งเป๋นวัดของหลวงปู่ดอย หลวงปู่ปฏิภาณธรรมทิน หรือว่าหลวงปู่อภิสิทธิ์ปัญญาวชิโร ซึ่งปู่ของอาตมา วันนี้เปิ้นมีงาน แต่เจ๊าละ เปิ้นมีงานฉลองทำบุญอายุวัฒนมงคล 79 ปี๋ โอ้ ช่วงนี้เลข 9 นักแต๊ โอ้ เลข 9 นักนะ วันนี้นะ เนาะ อายุหลวงปู่เต้าใด 79 เดือน 9 เหนือ เอา วันนี้เนาะ เดือน 9 เหนือ แล้วก็วันตี้ 19 ตวย โอ้ 2569 โอ้ วันนี้เลข 9 เลข 9 นัมเบอร์ เลข 9 นัมเบอร์เน่อวันนี้นะ ก็งานหลวงปู่ก็ลุล่วงไปด้วยดีเนาะ ฉะนั้นก็ในนามของลูกศิษย์ลูกหา ในนามของหลานนะ ในนามของอาตมาภาพเป๋นหลานของหลวงปู่ ขออนุโมทนาบุญ ขอขอบคุณทุกท่านตี้ไปฮ่วมกิ๋นฮ่วมตานในงานนี้ หากว่างานนี้มันขาดตกบกพร่องด้วยประการฉันใดก็ดี โด ด้วยประก๋านฉันใด หรือว่าขาดตกบกพร่อง ด้วยก๋านตั๊กตายโอภาปราศรัย ก๋านตั๊กตาย ก๋านอู้ก๋านจ๋า บ่ได้ตั๊กตายกั๋น บ่ได้อู้ บ่ได้ตั๊กกั๋นทั่ว หรือว่าก๋านฮับขับสู้บ่ถูกใจ๋ หรือว่าอาหารก๋านกิ๋น ด้วยประก๋านฉันใด ตังศรัทธาม่อนจอมผ่อ แล้วก็หลวงปู่ปฏิภาณธรรมทิน ขอสุมาอภัยในโอกาสนี้ตวย ขออภัยในความบ่สะดวกตวยเนาะ เปิ้นก็ฝากขอบคุณมาเน่อ ศรัทธาญาติโยมตี้ไปฮ่วมกั๋น ตี้บ่ได้ไปก็บ่เป๋นหยัง ตี้ได้ไปฮ่วมกั๋นก็อนุโมทนาสาธุก๋านเน่อ สาธุ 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 ดีๆ เนาะ อันนี้ก็แจ้งกับศรัทธาญาติโยมนะ วันนี้ วันอายุวัฒนมงคลหลวงปู่ครบ 79 ปี๋ วันนี้มันเลข 9 มันมานักกั๋นเนาะ แล้วก็ยังมีงานใหญ่แถมนะ อำเภอดอยหล่อเฮา อำเภอดอยหล่อเฮาก็วันตี้ 30 ก็จะเป๋นงานทำบุญวัฒนมงคล อายุวัฒนมงคล 60 อันนี้ห้ารอบนะ ห้ารอบ ห้ารอบก็คือ 60 มันไปเกี่ยวหยัง ห้ารอบ 60 อาจ๋ารย์ อ้าว ก็ห้ารอบก็คูณ 12 เข้าไปอ่ะ 12 ห้าเต้าใดอ่ะ เออ ท่องสูตรคูณก็ เออ ถ้าเกยท่องสูตรคูณก็ลองนับเอาแม่ 12 มาอู้ เอาแม่ 12 มาเล่าแหละ เออ เอาแม่ 12 ออกมาแหละ เออ ท่องแม่ 12 ก็ 12 1 12 12 2 24 ฮะ 12 3 3 6 12 4 48 12 5 60 เออ เอาแม่ 12 เข้าตั้งกั๋นเนาะ ท่องแม่ 12 เข้าไปแหละ 12 ห้าเป๋นเต้าใด เออ 12 ห้าก็เป๋น 60 แหละ งานทำบุญอายุวัฒนมงคลของท่านอาจ๋ารย์ท่านพระครูกัลยาณปราโมทย์ หรือว่าท่านพระครูสมหวังกัลยาโน เจ้าอาวาสวัดม่อนห้วยเกี้ยว อำเภอดอยหล่อนี่นะ นี่เปิ้นก็จะทำบุญอายุวัฒนมงคล 60 ปี๋ ก็เจิญจวนคณะศรัทธาญาติโยมไปฮ่วมกิ๋นฮ่วมตานกั๋นเน่อ มันตรงกับวันเสาร์ ซึ่งก่อนวันวิสาขะไปวันนึ่ง ก่อนวันวิสาขะไปวันนึ่ง ก่อนวันวิสาขบูชาเนาะ วันวิสาขบูชาตรงกับวันตี้ 31 ไอ้ พฤษภาคม วันสิ้นเดือน แต่วันสิ้นเดือน อันนี้ก็ศรัทธาญาติโยมก็จะได้ไปกิ๋นฮ่วมตานหาวกั๋น และตี้ใก้นี่ก็ ตี้ใก้บ้านอาตมานี่ก็วันตี้ 23 วันตี้ 23 นี่ก็จะเป๋นงานประเพณีสรงน้ำพระธาตุ วัดบ้านหนองสลิง ตำบลศรีเตี้ย อำเภอบ้านโฮ่ง จังหวัดลำพูน เปิ้นก็จะได้จัดงานประเพณีสรงน้ำพระธาตุขึ้น วันตี้ 23 เน่อ วันตี้ 23 ก็คือวันเสาร์นี่นะ วันเสาร์ตี้จะเถิงนี้ ศรัทธาญาติโยม ใผตี้มีญาติอยู่ตังหนองสลิง ใผตี้มีญาติอยู่ตังหนองสลิง ส่วนมากจะเป๋นตังศรัทธาดงป่างิ้ว ตังดงป่างิ้วเพ่นา ดงป่างิ้วสันป่าตองเพ่นา ส่วนมากจะเป๋นคนบ้านหนองสลิง ไปอยู่ในตี้วัดดงป่าขุนหวานสันป่าตองนี่ มากจะเป๋นศรัทธาหนองสลิงนัก ก็ไปฮ่วมกิ๋นฮ่วมตานกั๋นเน่อ ตี้วัดหนองสลิง ตำบลศรีเตี้ย อำเภอบ้านโฮ่ง จังหวัดลำพูน โดยเมตตาธรรมของท่านพระอธิการบัณฑิต ปัณฑิตะ พรหมวังโส หรือว่าตุ๊ปี้เบนซ์ เปิ้นก็ฝากมาเนาะ นี่ก็ถ้าญาติโยมก็จะได้ไปฮ่วมไปหามกั๋นนะ ศรัทธาญาติโยม สาธุชนคนดีเฮาตังหลาย อ่ะ ก็อู้กั๋นไป ว่ากั๋นไป วันนี้อาตมาภาพก็จะได้นำเอาสาระต่างๆ เน่อ มาอู้หื้อศรัทธาญาติโยมได้ฟังกั๋น จะเอาสาระอะหยัง สาระอันใด เดี๋ยวจะนำเอามาอู้หื้อศรัทธาญาติโยมตังหลายได้ฟังกั๋นนี้ ช่วงเดือนเก้านี่เนาะ เดือนเก้าเข้ามาแล้วนะ เดือนเก้าเข้ามาแล้ว ก็จะมีก๋าน ตางปื๊นบ้านปื๊นเมืองเฮาก็อย่างตี้อาตมาว่านะ ก็จะมีก๋านเลี้ยงปู่ย่าขึ้น เลี้ยงปู่ย่า ส่วนมากนี่ตางบ้านเฮานี่จะนิยมเอาเดือนแฮม เดือนออกนี่บ่ปอ เดือนออกนี่บ่ปอมี ส่วนมากนี่จะนิยมเลี้ยงปู่ย่ากั๋นในเดือนแฮม ส่วนมากนะ จะชอบเลี้ยงปู่ย่าในเดือนแฮม ก๋านเลี้ยงปู่ย่าก็หมายเถิงผีต้นตระกูล ผีบรรพบุรุษตังหลาย ตี้เปิ้นจะปกปักฮักษายังบ้านจอง ครอบครัววงศ์ตระกูล ครอบครัววงศ์ตระกูลของเฮาเนี่ย เปิ้นว่าบรรพบุรุษหรือว่าปู่ย่า ก็จะมีก๋านเลี้ยง ยื่นยงปู่ย่าขึ้น แต่ละท้องที่ แต่ละครอบครัว แต่ละตระกูล มันก็เสมอกั๋น บางตระกูล เปิ้นก็จะนิยมเลี้ยงปู่ย่าด้วยไก่ แต่ส่วนมากนี่นะ ส่วนมากนี่จะเลี้ยงด้วยไก่ไปนัก แต่ว่าบางตระกูล ปู่ย่าบางตระกูล ก็จะเลี้ยงแบบหัวหมู เลี้ยงแบบจิ๊นลาบแก๋งอ่อม บางตระกูลก็เลี้ยงง่ายๆ ข้าวต้มหัวหงอก ก็มี อันนี้ต้นตระกูลของก๋านเลี้ยง เลี้ยงต้นตระกูล เลี้ยงปู่ย่า ซึ่งตางบ้านเฮาเนี่ย จะนิยมกั๋นนักกั๋นหนาในเดือนเก้านี้ เดือนเก้าแล้วก็หาวันตี้บ่ใจ้วันเสีย อย่างเช่นว่าเดือนเก้าเฮานี่เนาะ เสียติ๊ดกับจั๋น เฮาก็บ่เลี้ยงนะ ติ๊ดกับจั๋นเฮาก็บ่ยื่นยงนะ แล้วก็ไปวันปุ๊ด วันปุ๊ดนี่ก็เปิ้นว่าวันปุ๊ดผีบ่กิ๋น เปิ้นก็มาถือกั๋นว่าวันปุ๊ดผีบ่กิ๋นก็บ่เลี้ยงนะปู่ย่า ก็จะไปอังคาร แล้วก็ไปวันปุ๊ด วันปุ๊ดนี่ก็เปิ้นว่าวันปุ๊ดผีบ่กิ๋น เปิ้นก็มาถือกั๋นว่าวันปุ๊ดกิ๋นก็บ่เลี้ยงนะปู่ย่า ก็จะไปอังคาร เฮาจะทำจะเลี้ยงต้นตระกูล เฮาก็หาวันดีๆ วันจั๊บ วันตี้มันบ่มีมลมลทินอันใด วันตี้มันบ่มีมลมลทิน วันตี้มันบ่มีอุปสรรคปะขวาง มันบ่ตั๊ดวันเสีย บ่ตั๊ดวันพระวันศีล ก็นิยมกั๋นเลี้ยง แต่ปี๋นี้มันติ๊ดกับจั๋นเนาะ ติ๊ดจั๋นนี่เฮาก็ตึงฮู้กั๋นอยู่ว่า วันพระวันศีลก็เป๋นวันติ๊ด วันติ๊ดสองติ๊ด แล้วก็ต่อไปก็เป๋นวันจันทร์เนี่ย เฮาก็บ่เลี้ยงนะ แล้วก็วันพุธเฮาก็บ่เลี้ยง จารีตว่าวันพุธผีบ่กิ๋น เปิ้นก็บ่เลี้ยงเจ้าตี้เจ้าดิน บ่เลี้ยงหยัง บางพ่องบ่ตานกั๋นข้าวก็มี บางพ่องบอกวันพุธบ่ตานข้าวนะอาจ๋ารย์ หยัง ก็วันพุธผีบ่กิ๋นเนี่ย มันต่างกรรมต่างวาระกั๋นนะ เออ ความจริงเนี่ย ก๋านตานเนี่ย เปิ้นบ่ได้จ๋ำแนกแจกแจง เปิ้นบ่ได้จ๋ำแนกแจกแจง ก๋านตานเนี่ย เปิ้นได้ทุกระยะ แต่บางคนก็กั๋ว กั๋วญาติ กั๋วปี้น้องบ่ได้กิ๋น พ่องเปิ้นก็บ่ตาน มันเป๋นวันพุธ เอาแหมละ ป๋าตุ๊เจ้ากั้นแหมละ เออ ป๋าตุ๊เจ้ากั้นแหมละ ก็ต้านอาจ๋ารย์เขาก๋ำหนดกั๋นมาลูก บ่ใจ้อาตมากำหนดขึ้นมา ไม่ใช่พระสงฆ์กำหนดขึ้นมา แต่มันเป๋นมาตั้งแต่มันสืบกั๋นมา เปิ้นอู้สืบกั๋นมา บัณฑิตต่างๆ มันสืบกั๋นมา บ่ใจ้อาตมาเขา บ่ใจ้ตุ๊เจ้าพระนายจะมาอู้สืบกั๋นมา แต่บ่ใจ้ เออ มันเป๋นก๋านตี้เปิ้นบอก สืบต่อๆ กั๋นมา อี้ บ่ใจ้ว่า เออ เหล่าตุ๊เจ้าพระนายจะเอามาอู้ บ่ใจ้ นะ ศรัทธาญาติโยมต้องเข้าใจ๋นะ แต่ถ้าอู้ก๋านตานเนี่ย เฮาตานได้ทุกวัน มันไม่มีก๋านจ๋ำแนกแจกแจง แต่ว่าในก๋านตี้เปิ้นเลี้ยงเนี่ย เปิ้นไปฮู้ตี้ไหนฮู้มา เปิ้นก็ว่าผีบ่กิ๋นวันพุธ เออ เปิ้นก็ว่าบ่ได้ เนี่ย บางทีเฮาก็ว่า เฮา อย่างเฮานี่เนาะ เฮาก็บ่เรื่องมากนะ แต่ว่ากำตี้เปิ้นสืบกั๋นมาเนี่ยมันอู้ยาก ศรัทธาญาติโยม อย่างบางคน อย่างก๋านจ๋ำแนกตานในวัดนอกวัดเหมือนกั๋น อาตมาก็เกยอู้เกยจ๋ามาว่า เฮาตานในวัดนั่นแหละดี เออ บางคนก็บอกว่า โอ้ อาจ๋ารย์เกิดมา อาจ๋ารย์ยังบ่ฮู้เตื้อ อาจ๋ารย์เกิดมาเมื่อล่าเมื่อลูน เปิ้นสืบกั๋นมาตั้งแต่เมื่อใดแล้ว เนี่ย บางทีก็ไปเอาตี้ไหนมา แต่ว่าความจริงนั่นน่ะ ในก๋านเฮาจะตาน เฮาจะตานในวัดหรือนอกวัดน่ะ แต่ถ้าตานนอกวัดก็ต้องดูสถานก๋ารณ์ เออ บางทีฝนตกย้อยหน้าย้อยต๋า ก็จะลู่ไปตาน บางทีหน้าวัดเป๋นถนน มันบ่คุ้มค่ากับหัวตุ๊เจ้า เออ รถมาเสยตุ๊เจ้าเนี่ยก็ เออ แล้วเขาก็บ่ได้จะว่าดีเฮ้อ เขาก็ว่าสมน้ำหน้าตุ๊เจ้าไปอยู่อย่างนั้น คนตี้มันถ้าจะว่า มันก็จะว่านั่นแหละ ศรัทธาญาติโยม ว่าตุ๊เจ้าไปนั่งอยู่อย่างนั้น ก็เพราะโยมนิมนต์ ก็เพราะโยมนิมนต์ตุ๊เจ้าถึงไปนั่ง บ่ใจ้ว่าตุ๊เจ้าจะดุ่มๆ เข้าไปนั่ง บ่ใจ้ ก๋างถนนเนี่ยใผนั่งดีนั่ง เออ บางทีแดดเพ่งๆ ต้องหัวมาบๆ ก็จะหื้อตุ๊เจ้าไปนั่งเนี่ย เปื้อจะปั๋นปอนเนี่ย บางทีมันก็บ่สมควร บางทีรถเนี่ยมันบ่ใจ้ว่าตุ๊เจ้านั่งหั้นมันจะหลีกเฮ้อ เออ มันมีแต่จะโจรอย่างเดียวเต้าอั้นน่ะ แม่นก่อ ขนาดตุ๊เจ้าบิณฑบาต ตุ๊เจ้าบิณฑบาต มันจะว่า เออ ตุ๊เจ้ามีหั้นเน่อ หลีก มันยังบ่หลีก โจร เออ ขนาดเปิ้นเป๋นมหา มันยังโจร แม่นก่อ หลวงพ่อมหาเจริญ สุวัฒโน ตี้วัดสันป่าคอย เปิ้นบิณฑบาตอยู่ดีๆ โอ้ มา ต้านมหามีหั้น หลีก มันยังบ่หลีก ก็ดับเครื่องโจร หลวงพ่อมหาเจริญใน 10 กว่าปี๋แล้วก้านะ ถ้าบ่ 10 กว่าปี๋ก็ 20 ปี๋ขึ้นไปแล้วก้า ต้านหลวงป้อมหาเจริญ สุวัฒโน วัดสันคอย อันนี้นะ เจียงใหม่นี่นะ มันยังบ่หลีกเตื้อนะ ต้านมหาเตียวหั้นมันยังบ่หลีกเตื้อ โจรหลวงพ่อมหาเจริญ ในต๋อนนั้น ก็จับมือใผดมบ่ได้ จับมือใผดมบ่ได้ เนี่ย ศรัทธาญาติโยม บางทีก๋านกิ๋นก๋านตาน เอาตี้มันสะดวกสบายสัปปายะ มันจะดีกว่า ถ้าญาติโยมจะกิ๋นจะตานตี้ไหน เอาหื้อมันสัปปายะ หื้อมันสะดวกสบายสำหรับก๋านกิ๋นก๋านตาน ฝนก็บ่ต้องตกย้อยหน้าย้อยต๋า เฮาตานในวัดในวาหั้นนะ แผ่บุญไป บางคนก็หาว่าอาตมาเขาต่อต้าน จารีตฮอยเมินแล้ว ไปต่อต้าน ไปเป๋นพวกหัวแข็ง คนก็ว่าอั้น แต่แท้ที่จริงนั้นน่ะ อาตมาเขา หรือว่าพระสงฆ์องค์เจ้าบ่ได้หัวแข็ง บ่ได้ต่อต้านญาติโยม แต่ว่าอยากจะหื้อญาติโยมได้สะดวกสบายในก๋านตาน มันบ่ต้องฝน บ่ต้องย้อยหน้าย้อยต๋า บางทีจ้องก็บ่เอาไป หื้อตุ๊เจ้าไปตากฝนนอกวัด บางทีก็อย่างว่านั้นนะ เอ้ย ครัวก็ดีกำบ่ลุมอุ้มอาม บางทีนั่ง บางคนสาดก็บ่เอาไป เก้าอี้ก็บ่เอาไป นั่งกับปื๊น ฝนตกมา มีกะก้น มีกะขี้เปอะ สูมาเต๊อะ ลืมไปเอาอันนั้น แมวหันป่า หมาหันจิ๊น มันก็เอาไปกิ๋น ไล่บุบหมา โขดหื้อหมา ไล่บุบหมา ก็เสียบุญแล้วนะ ไล่บุบแมวก็เสียบุญแล้วนะ เนี่ย เฮาเอาความสะดวกสบายว่า แต่ถ้าญาติโยมจะตานนอกวัดก็ได้นั่นนะ บ่มีใผว่า แต่ก็ขอหื้อญาติโยมดูสถานการณ์ ดูสถานตี้หื้อเรียบร้อย นอกวัดน่ะ มันเป๋นถนนก่อ ถ้านอกวัดมันเป๋นถนนไป ความสะดวกสบาย ตุ๊เจ้าจะปลอดภัย คือดูนะ ดูบ่ใจ้ว่าจ้างตั้งใจ๋จะตาน แล้วก็นิมนต์ตุ๊เจ้าไปก๋างถนนนี่มันบ่ล่างอะ ศรัทธาญาติโยมว่า ถนนอยู่หน้าวัดเนี่ยมันอิดนะ ถนนอยู่หน้าวัดนี่มันอิดนะ ตุ๊เจ้านั่งไปอย่างตี้อาตมาว่านั่นนะ มันบ่คุ้ม มันบ่คุ้มอะ รถมาจนเจ้าเนี่ยก็หมดท่า ฉะนั้นในก๋านตานเนี่ยอาตมาก็ได้อู้มานักต่อนักแล้วว่าญาติโยมควรจะทำบุญในตี้สัปปายะ ในตี้สะดวกสบาย เฮาสะดวกสบายเต้าใดเฮาก็ ในวัดในวา วิหารศาลา เปิ้นตึงโล่งลึโล่งลึ้ง เข้าไปกิ๋นเข้าไปตาน แมวก็บ่ได้ไปกวน หมาก็บ่ได้ไปกวน อะหยังก็บ่ได้ไปกวน เฮาบ่ต้องได้ไปไล่ นั่นอันนี้ บ่ต้องไปไล่บุบไล่ตี๋หมา มันเสียบุญเฮา นี่นะ อย่างก๋านตี้จะเลี้ยงปู่ย่าวันพุธ เลี้ยงปู่ย่าวันพุธ อันนี้ศรัทธาญาติโยมก็บ่เลี้ยงแน่นอน สะพ่องนี่ก๋านตานไปเลย ตานวันพุธ บ่ตาน ความจริงนั้นวันพุธ หรือว่าวันไหนก็ต๋าม ตุ๊เจ้าเปิ้นก็ฮับตังนั้น เปิ้นบ่ได้ว่าว่าวันนั้นบ่ดี วันนั้นบ่ดี แม่นก่อ ศรัทธาญาติโยมเนาะ อันนี้ก็เข้าใจ๋กั๋นนี่นะ อันนี้ก็พิธีก๋านเลี้ยงปู่ย่า เลี้ยงผีฝาย ฟ้อนผีมดผีเม็งต่างๆ ฟ้อน เลี้ยงป้อบ้าน ผีปั๋นน้ำ ผีฝาย อันนี้ก็จะมีช่วงเนี้ยตี้จะเลี้ยงกั๋นช่วงเดือน 9 ตังเดือนเนี้ย เดือนเก้าตึงเดือนนี่ก็จะมีก๋านเลี้ยงกั๋นขึ้นมา ในก๋านเลี้ยงก็แตกต่างกั๋นไป เลี้ยงแบบนัก เลี้ยงแบบน้อย เลี้ยงแบบนัก บางคนก็ โอ้โห ฮอมกั๋น อ่ะ ไปซื้อหมูเป๋นตั๋วว่ะ บางคนนะ อันนี้บางตี้ว่าเปิ้นเลี้ยงนักนะ เลี้ยงนักนี่ก็ซื้อหมูเป๋นตั๋ว แล้วแต่เปิ้นจะกิ๋นหยังลูก ในก๋านเอาไปเลี้ยง ปู่ย่าเฮานี่ ปู่ย่าเฮานี่ก็อย่างตี้มันโจ่งแจ้งตี้เฮาฮู้กั๋นมา ก็ไก่เนาะ ไก่อะ บางต้นตระกูล บางตระกูลก็จะกิ๋นแบบ เปิ้นฮ้องว่าหัวกาดหางกาด ก็คือฮอมกั๋นไปซื้อกิ๋น ซื้อหยังมาลาบมาแก๋งอ่อม เอาไปยื่นโยงเปิ้น แล้วปู่ย่าบางตระกูลมันนักก่ออาจ๋ารย์ ก็มันก็แล้วแต่ว่าตระกูลไหนนักก่อ ตระกูลไหนนักก่อ สมัยก่อนนี่มันตระกูลตี้ลูกนักลูกหลายก็สืบแผ่กั๋นไปแหละ เออ ตระกูลไหนตี้ลูกนักลูกหลายก็แผ่กั๋นไปแหละ แผ่กั๋นไป บางพ่องสมมุติว่าลูกเจ็ดแปดคนนี่เนาะ เจ็ดแปดคน หลานเต้าใด เหลนเต้าใด โหลนเต้าใด หลินเต้าใด ลีเต้าใด อย่า ตะพ่อง เอา ป้อนี้แม่นี้มีลูกเก้าคน เก้าคนก็ยังแบ่งไปแล้ว เออ ลูกหลานเหลนโหลนหลินลี่หล่อนล่อแหล่นแล่ไปแหละ เออ เออ ไปเต้าใดอ่ะ อย่า ปู่ย่า บางตี้ ปู่ย่า บางตระกูลก็ได้แบ่งกั๋น บางตระกูลนี่มันใหญ่เกินไป นักเกินไป แบ่งไปก็มีนะ เออ บางตระกูลมันนักเกินไป แบ่งก็มีอยู่ เพราะหยังมันนักล้ำ หิ้งปู่ย่ามีตี้ไว้ก่อน เออ พุทธธัมโมสังโฆ เอาแบ่งไปแถมนะ แบ่งไปแถม ขนาดแบ่งก็ยังลูกหลานเหลนโหลนหลินลี่หล่อนล่อแหล่นแล่แหล่นแหละ มีแถมอยู่ แบ่งไปแถม เออ ขนาดแบ่งไปแล้วยังมีแถมอยู่อ่ะ เออ เนาะ อันเนี้ยมันก็จ๋ำแนกแจกแจงกั๋นไป ในอนาคตกาลจะมีอยู่ก่ออาจ๋ารย์ เลี้ยงปู่ย่า อันนี้นี่อนาคตกาล อาตมาไม่ฟันธง แม่นก่อ อาตมาบ่ฟันธง มันจะเสี้ยงรุ่นเฮานี่จ๊ะ รุ่นต่อไปนี่ เออ ก็จะมีก่อละอ่อนตี้จะมาสืบต้อน ละอ่อนตี้จะมาสืบสานเลี้ยงปู่ย่าปู่ยี่เจ้าตี้เจ้าแดนนี่ก็บ่ฮู้นะ เมื่อนั้นรุ่นเฮามันก็ไปวอบๆ แล้วเนี่ย ศรัทธาญาติโยมว่า เออ รุ่นเฮามันก็ไปวอบๆ แล้วนี่ ไอ้รุ่นหลังนี่ก็ป้า มันจะสืบซ่อน มันจะสืบนาคเสถียรก่อนี่แก่เนาะ ก็มันสืบนาคเสถียร มันก็จะได้สืบต่อไปนะ ก็มันบ่สืบกั๋นแล้วก็ เออ ปู่ย่าก็ก้านนั่นเน่อ ปู่ย่าเน่อ เออ เขานี่ก็บ๊ายบาย บ๊ายบาย เขารุ่นเขา เขานี่ก็บ๊ายบายอย่างเดียวอะ เออ เพราะว่ามันตึงมีแล้ว บ๊ายบายอย่างเดียว แต่กับรุ่นเฮา ไปไหนบ่ฮู้อะ เกิดเป๋นหยังก็บ่ฮู้อะ บ่อาจตี้จะฮู้ได้ แต่ว่า ผู้รุ่นหลังเนี่ยเขาจะมาสืบซ่อน สืบทอดเจตนารมณ์ สืบทอดก๋านประเพณีเลี้ยงปู่ย่า เขาจะสืบอยู่ก่อ ไม่รู้ ไม่ทราบ เพราะว่ารุ่นเฮาเนี่ยมันไปสุดดำแล้ว เออ ไปสุดดำแล้ว แล้วก็บ่อาจตี้จะฮู้ได้ว่ารุ่นหลังมันจะสืบก่อ เออ นะ อันนั้นก็บ่ฮู้ตวยละเน่อ อี่ป้ออี่แม่เหย เออ อันนั้นก็ต่างใผต่างมันน่ะเน่อ อันนี้อู้หื้อศรัทธาญาติโยมฟังนะ อู้ศรัทธาญาติโยมฟัง บ่ใจ้เฉพาะว่าเลี้ยงปู่ย่าปู่โยมเหมือนกั๋นนะ เฉพาะก๋านกิ๋นก๋านตาน ก๋านมานั่งไหว้พระฮักษาศีลฟังธรรมเหมือนกั๋น ถ้าเสี้ยงเฮาไปแล้วเนี่ย รุ่นหลังจะมานั่งฟังธรรมก่อ รุ่นหลังจะมาตานขันข้าวก่อ รุ่นหลังจะมาทำบุญก่อ เนี่ยมันน่าใจ๋หายนะ ศรัทธาญาติโยม บ่ใจ้ว่าเฉพาะว่าเลี้ยงปู่ย่าอะหยังนี่นะ ก๋านกิ๋นก๋านตานเหมือนกั๋น รุ่นเฮาเนี่ยมันก็ รุ่นเฮานี่ก็ไปได้แล่นผิวอยู่นะ แต่หลังจากรุ่นเฮาเนี่ย เออ หลานลูกหลานเหลนโหลนลินลี่แล่นแล่แล่นและอยู่เนี่ย มันจะทำก่อ จะบ่มีใผมานั่งฟังธรรมวันพระวันศีล ก๋างพรรษามานั่งฟังธรรมวันพระวันศีล จะมีสักเต้าใด เออ เนี่ย เฮาก็บ่อาจจะฮู้ได้ เพราะว่ารุ่นเฮานี่มันไปกั๋นแล้ว มันไปสุดดำแล้ว มันบ่มีนี่แล้ว เออ นะ ศรัทธาญาติโยม เนี่ย บางอย่าง อาตมาก็พยายามอู้นะ ว่าสืบทอดกั๋นไปเน่อ เอี้ย ก็อันตี้มันสืบมันก็จะสืบ อันตี้มันบ่สืบเนี่ย ตี้มันไปฮับวัฒนธรรมตังหน้าเนี่ย มันไปฮับวัฒนธรรมตังอื่นเนี่ย ยิ่งบ่าเดี่ยวอารยธรรมตะวันตก มีอิทธิพลเหนือจิตใจ๋ของชาวไทยเฮาเนี่ย อารยธรรมตะวันตก วัฒนธรรมตะวันตก แม่นก่อ แต่ก่อนเฮาฮู้ก่อ วาเลนไทน์เฮาฮู้ก่อ บ่าเดี่ยววาเลนไทน์เขาถือว่าเป๋นวัน วันมาฆบูชา เขายังบ่หันความสำคัญว่าเป๋นวันมาฆบูชา แต่พอวันวาเลนไทน์แล้ว โอ้โหย กุหลาบดอกเต้าใดเขาก็ซื้อ ดอกเต้าใดเขาก็ซื้อ ทั้งตี้บ่ใจ้เรื่องของเฮา เออ ทั้งตี้บ่ใจ้เรื่องของเฮา เนี่ย คนเฮามันจะไปสนใจ๋วัฒนธรรมตะวันตก อารยธรรมตะวันตกกั๋นนักทีเดียว แล้วไปภายหน้า ขนาดเมื่อเฮามีนี่เฮายังได้ฮู้ได้หันนะ เฮามีนี่เฮายังได้ฮู้ได้หัน แต่ถ้าเฮาบ่มีไปแล้วนี่ก็ป๋า เฮาจะเยียะจาใด โอ้ มันถามว่าอิดไหม ถามว่าอิดก่อ ก็อิดอะละอะเลนะ ในอนาคตก๋าลไปหน้าเนี่ย ฉะนั้นศรัทธาญาติโยมควรทำบุญไว้กับตั๋วเก่านักๆ เต๊อะ ควรทำบุญไว้กับตั๋วเก่านักๆ บ่ควรไปรอลูกรอหลานเต๊อะ เออ ไอ้น้อยตี้ตานขันข้าว อี่น้อยตี้ตานขันข้าว เฮาบ่ต้องหวังละ เฮาทำบุญกับตั๋วเก่าเฮาไว้ก่อนดีกว่า เป๋นปัถยะ เป๋นห่อข้าวเฮาไว้ดีกว่า เป๋นห่อข้าวเฮาไว้ เมื่อเฮาล่วงลับดับขันธ์ไป เฮาก็ได้กิ๋น ถ้าเขามีใจ๋ตานหื้อเฮา เออ เฮาก็จะได้เอานั้นมาหนุน แต่ถ้าเขาบ่ตาน เฮาก็ได้กิ๋นบุญตี้เฮาสร้างมา เฮาควรสร้างบุญไว้กับตั๋วเก่าเฮาดีกว่า เนาะ ศรัทธาญาติโยม เฮาบ่ต้องไปหวังว่า เออ ลูกหลานมันจะมาตานขันข้าวก้า ลูกหลานมันจะมาส่งปิ่นโตก้า ลูกหลานมันจะมาตานขันข้าวหื้อเฮาก้า นี่นะ มัน 1 ใน 100 อะ ศรัทธาญาติโยม มัน 1 ใน 100 อย่างหลวงป้อมหากมล หรือว่าหลวงป้อศรีธรรมนิเทศ เปิ้นถือว่าหรอก ถ้าครูบาอาจ๋ารย์ไปหวังใจ๋ลูกศิษย์ลูกหา โอ้ มันจบนักธรรมตรีโทเอก มันจบเปรียญจบประโยคแล้วมันจะมาส่งปิ่นโตหื้ออาตมาก้า นี่นะ เออ ลิ้นเซาะเหงือก หลวงป้อว่า มัน 1 ใน 100 เออ 1 ใน 100 ตี้มันจะปิ๊กมา 1 ใน 100 ตี้มันจะปิ๊กมา อันนี้บ่ใจ้อาตมาว่าคนเดียวนะ อันนี้ของหลวงป้อศรีธรรมนิเทศ วัดสันป่าคอย หลวงป้อมหากมล เปิ้นว่ามาตั้งแต่ 50 กว่าปี๋มาแล้ว เปิ้นเกยบอก เปิ้นเกยอู้เกยจ๋ามาตั้งแต่ 50 กว่าปี๋มาแล้ว อาตมาก็เอามาอู้มาจ๋า เป๋นก๋านสืบซ่อนของหลวงป้อ ตี้เปิ้นได้ว่าไว้ บ่ใจ้อาตมาว่าคนเดียว บ่ใจ้ เออ เฮาไปหวังเขาหรอก เออ มันสึกหำตำผ้าไป เมินมามันถ้าจะมาเป๋นขะโยมเฮา มันต้องหวังแล้ว เขาไปแล้วก็ไปเลย เออ เอาจริงๆ อะ เออ เอาจริงๆ เลยนะ เขาไปแล้วก็ไปเลย เมินเซินไหนมันจะโผล่มาเหียเตื้อง เมินเซินไหนมันจะโผล่มาเหียเตื้อง มาก็ เออ ป้องได้ลูกได้เต้ามาแล้ว ได้ลูกได้เต้ามาก็เมินๆ ไหนมาทำบุญมาดำหัวดำแหะเหียเตื้อนึ่ง แล้วก็เปิดละ เออ เนี่ยนะ ศรัทธาญาติโยม เฮาจะไปหวังอะหยังนักบ่ได้ เหมือนกับเฮาต้องสร้างบุญของเฮาอะ เฮาต้องสร้างบุญของเฮา สร้างบุญของเฮาไว้นักๆ สร้างบุญของเฮาไว้หลายๆ อย่างเปิ้นมีก๋านทำบุญอันใด เฮาบ่ได้ไป เปิ้นก็ทำบุญ เฮาจะทำบุญกำหยังก็ได้ ทำบุญไปเต๊อะ อ้อมถ้าไปหวัง เออ ไอ้ล่าก็ถ้าจะตานหื้อก้า อีล่าก็ถ้าจะตานหื้อ ไอ้น้อยก็จะตานหื้อ อีน้อยก็จะตานหื้อเนี่ย มันมีลิบลี่ ลิบลี่ บ่าเดี่ยว แต่นะ มันมีลิบลี่ ลิบลี่ เขาจะตานบ่ตานบ่ฮู้ อย่างอาตมาเขา อาตมาซ้ำหาอีกอะ เนาะ เออ อาตมาเนี่ยบ่มีลูกบ่มีเต้าอะ เออ อันนี้อู้แต๊ๆ นะ เหลือก้าหลานก้าเหลนเนี่ย โอ้ อาตมาต๋ายไปวันไหนเขาจะกึ๊ดตานก่อ เออ ตาน เขาจะกึ๊ดตานเฮาก่อ เมื่อเฮาล่วงลับดับขันธ์ไป น่าใจ๋หายนะ ศรัทธาญาติโยม อันนี้เฮามาอู้ไปอู้ไปก็น่าใจ๋หายนะ น่าใจ๋หาย น่าวิตกกังวลมากๆ ในก๋านอู้ อู้ จะไปอู้เตื้อเต๊อะ มันยังมาบ่เถิง เอ้า ก็ถ้าบ่หื้อเฮาอู้ต๋อนนี้เลย หื้อเฮาอู้ต๋อนไหนล่ะ ศรัทธาญาติโยม ต๋อนอ้างาบอ้าเงิงมันจะอู้ได้หยัง เฮาก็อู้เมื่อเฮาปากได้แจบๆ นี่กะ เผื่อว่ามันอ้างาบอ้าเงิงไป เฮาจะไปอู้อย่างใด เออ อู้ก็บ่ได้ ผ่อนยังป๋า ผ่อนยังป๋าจะต๋ายอะ อ้างาบ อ้างาบ ผ่อนยังป๋า เหงือกป๋ามันอ้างาบ อ้างาบ ปากก็ปากบ่ได้ ฉะนั้นเมื่อเฮาปากได้ เฮาก็ต้องอู้ อู้เปื้อหื้อญาติโยมได้เข้าใจ๋ว่า เออ มันเป๋นอย่างอี้กะ มันมีตี้มาตี้ไปมันอย่างอี้ วันนึ่งศรัทธาญาติโยม อย่างตี้อาตมาเอาอย่างมาอู้ต่างๆ นานาเนี่ย ถ้าต๋อนนี้ศรัทธาญาติโยมบ่ฮู้เตื้อ บ่เข้าใจ๋เตื้อ แต่ถ้าวันไหนอาตมาล่วงลับดับขันธ์ไป อันนั้นเขาจะเซาะหากำอู้อาตมา เขาจะเซาะหาต๋ามวิทยุ เขาจะเซาะหาต๋ามยูทูบต่างๆ เปื้อใค่ฟังแล้วเอาไปประพฤติปฏิบัติ เอาไปกึ๊ดเติงหา เมื่อเปิ้นมีอยู่เนาะ เมื่อเปิ้นมีอยู่เนาะ อย่า ต๋อนตี้เฮามีจีวิตอยู่ เฮาอู้ไปเต๊อะ ใผก็สนใจ๋ มันมีคุณค่า ต่อเมื่อเฮาล่วงลับดับขันธ์ไปแล้วเนี่ย คนจะเซาะหาเสียงเฮา คนจะเซาะหาเสียงเฮา เปื้อเอาไปอู้ไปจ๋า หรือบางคนก็กั๋วได้ฟังเสียงเฮา บางคน ญาติโยม มันขัดข้องตางเทคนิค อยู่ๆ สายมันตัดไป เนี่ย ถ้าเอาก๋านออนไลน์นี่นะ มันก็ดีไปอย่าง มันก็เสียอย่าง มันดีอย่างเสียอย่างอย่างใด มันดีตี้เฮาได้อยู่กับวัดกับวา แต่ว่ามันก็มีปัญหาตรงตี้ว่า บางทีเฮาอู้ไป บางทีมันหลุดต๋อนป๋ายกา มันหลุดต๋อนเก๊ากา ด้วยระบบมันกา เนี่ย มันก็มีปัญหา มันก็มีปัญหาเหมือนกั๋นนะ ศรัทธาญาติโยมเนาะ ตี้อาตมาอู้ไปนี่นะ ศรัทธาญาติโยมจะไปโขดไปเคียดนะ บ่ใจ้ว่าอาตมาจะมาสอนศรัทธาญาติโยมก็บ่ใจ้ อาตมามีความฮู้น้อยๆ จะสอนญาติโยมบ่ใจ้ตี้ อาตมาบ่สอน แต่อาตมาอู้หื้อฟังบ่ดาย บางอย่างประสบก๋ารณ์ตี้อาตมาเกยประสบพบผ่านมา อาตมาก็เอามาอู้มาจ๋าศรัทธาญาติโยม บ่ใจ้ว่าจะเอามาสอนศรัทธาญาติโยม อาตมาบ่มีอำนาจ บ่มีสิทธิ์จะไปสอน แม้แต่ครูบาอาจ๋ารย์ แม้แต่พระพุทธเจ้าเปิ้นก็ชี้นำตางหื้อ เปิ้นก็บ่สอนนะ คนเฮาถ้าอู้ว่าจะสอนเนี่ย มันตึงโขดหมดอะ มานี่จะสอนเนี่ย มันตึงโขด มานี่จะบอกหื้อเน่อ ชี้ตางนะ ใผจะเลือกไปตางไหน ใผจะเลือกตางดีหรือไม่ ใผจะเอาประพฤติปฏิบัติต๋ามชี้ตางหรือไม่ ใผประพฤติปฏิบัติต๋ามตี้ชี้ตางหื้อ ก็จะดี แต่ถ้าใผบ่เอา บ่ยอมฮับ อย่างใดก็บ่ยอมฮับในก๋านชี้ตาง อันนี้มันก็ไปแถมเรื่องนึ่งละ อันนี้อาตมาก็บอกกับศรัทธาญาติโยมว่าเรื่องนี้มันเป๋นเรื่องตี้อู้ยากนะ ก็ได้ยินข่าวก่อ ศรัทธาญาติโยม ยิงตุ๊เจ้าขำวัด ก็ตุ๊เจ้าเปิ้นอายุนักแล้วนะ ก็ไปยิงตุ๊เจ้าขำวัด ปืนลูกกำพายอะ ศรัทธาญาติโยม ปืนลูกกำพาย ปืนลูกซองเนี่ย เบอร์ 12 เนี่ย ไอ้เป๋นหยุ่มเนี่ย ยิงตุ๊เจ้า แต่ตุ๊เจ้าก็ทรหดอดทนเหมือนกั๋นนะ ตุ๊เจ้าก็ทรหดอดทน ตุ๊เจ้าก็บ่ต๋ายเนาะ ลูกกำพายนี่มัน ปกติมันเข้าหยุ่มแล้วมันก็บ่น่าตี้จะรอด แต่ตุ๊เจ้ารอดมาอยู่แน่เนาะ บ่เมินนานเขาจะไปขอเหรียญเปิ้นก่อเน่อ ขนาดโดนลูกเก๊า โดนลูกซองนี่บ่ต๋ายนี่ เขาจะไปขอของดีเปิ้นนะ สักวันถ้าว่าเปิ้นฟื้นมานั่นนะ ถ้าเปิ้นฟื้นมาเขาจะไปขอของดีเปิ้นละ ว่ามีอะหยังของดีกับตั๋ว ปกติลูกซองนี่หาตางรอดบ่มี เออ หาตางรอดบ่มี บ่มีตางตี้จะรอดได้ แต่ว่าพระคุณเจ้ารูปนี้ก็ถือว่า โอ้ แน่มาก โดนลูกซองแล้วบ่ต๋ายนี่แสดงว่า โห สุดยอดเน่อ อันนี้ตี้ก๋ำแพงเพชร จังหวัดก๋ำแพงเพชร เมืองกล้วยไข่ เออ เมืองกล้วยไข่ ไปบุกยิงตุ๊เจ้าขำวัดขำวา เนี่ย ก็บ่ฮู้ว่าสาเหตุอะหยัง เพราะว่าจับมือใผดมยังบ่ได้เตื้อ ก็จับมือคนตี้ยิงก็ยังบ่ได้เตื้อ แล้วก็เลยบ่ฮู้ว่าสาเหตุเพราะยิงตุ๊เจ้าอะหยัง เออ ตุ๊เจ้าไปอะหยังหื้อ เนี่ย แต่ถ้าว่ายับได้ มันก็จะต้องแฉไปแนวอื่น มันก็บ่อู้กั๋นไปตรงๆ หรอก มันก็ต้องแฉไปแนวอื่น ว่าตุ๊เจ้าเป๋นหนี้พ่อง มันจะต้องหาตางหลีกตางเลี่ยงได้ ตุ๊เจ้าเป๋นหนี้พ่อง หรือว่าตุ๊เจ้า สุมา หาว่าจะเป๋นคู่ขากั๋นพ่อง ผิดใจ๋กั๋นพ่อง เรื่องนั้นเรื่องนี้ เรื่องฮักหลงฮักหลังกั๋น มันจะแฉไปตางนี้เหมาะ ก็บ่ฮู้เรื่องหยังนะ แต่พระคุณเจ้าตี้เปิ้นโดนยิงก็ปลอดภัยแล้วนะ แต่อย่างตี้อาตมาว่านะ โอ้ แน่นักแก ถ้าหายแล้วเนี่ย เฮากั๋วว่าเขาจะปืนกั๋นไปเน่อ เขาจะปืนกั๋นไปก๋ำแพงเพชรปู้นนะ ปืนกั๋นไปหยัง ปืนกั๋นไปเพราะว่าจะไปขอของดีกับเปิ้น โดนลูกซองแล้วบ่ต๋าย เออ โดนลูกซองแล้วบ่ต๋ายนี่แสดงว่าแน่ เออ แน่ยิ่งกว่าแน่ เออ แน่ยิ่งกว่าแน่ ปกตินี่บ่ใจ้ว่าบ่ฮ้ายบ่ดี ลูกซองนี่มันตึงต้มเดียว มันตึงไปเก้าหยุ่ม เออ มันตึงเข้าเป๋นหยุ่ม พวกมันจะรอดมานี่มันยากพ่อง อันนี้ก็ 1 ใน 100 เหมือนกั๋นนะ อันนี้ก็ 1 ใน 100 เหมือนกั๋นนะ 1 ใน 100 1 ใน 1000 อย่างซ้ำแหละ เออ ตี้มันจะรอดขึ้นมา ขนาดว่าตุ๊เจ้าอยู่ในวัดยังปลอดภัยนะ ศรัทธาญาติโยม เฮาจะไปว่าจาใด เออ บ่ฮู้จะอู้กั๋นอย่างใดนะ เออ ขนาดเปิ้นเป๋นตุ๊เจ้านะ เออ เนี่ย ศรัทธาญาติโยมว่า เอ้ย อะไรมันจะเกิดขึ้น ถ้าในหลักพุทธศาสนา ถ้าเอาต๋ามหลักพุทธศาสตร์ ก็จะว่ากรรม เออ หลักพุทธศาสตร์จริงๆ ก็จะว่ากรรมนั่นนะ กรรม พระคุณเจ้าไปเยียะหยังมาบ่ฮู้ กรรม เออ กรรมตี้ได้สร้างมา แต่ในหลักของศาสตร์อื่น ก็จะว่า ตุ๊เจ้าไปทำอะหยังไว้ ถ้าว่าต๋ามบางคนก็บอกว่า เอ๊ะ มันเรื่องหยังไปยิงตุ๊เจ้า แล้วบุญบ่คุ้มครองนะ ตุ๊เจ้า บุญตี้ตุ๊เจ้าทำมายังบ่คุ้มครอง แน่ หลักพุทธศาสตร์ก็บอกว่า บุญเนี่ย มันมาบ่เถิง กรรมก่อน แน่ เออ หลักพุทธศาสตร์กับศาสตร์อื่นนี่นะ มันจะแย้งกั๋นอย่างเงี้ย บุญก็ส่วนบุญ แต่อันนี้กรรมเก่าเปิ้นมา แน่ ก็จะต้องว่าในแนวนี้ จะว่าในแนวนี้ อันนี้ก็ อ่ะ ว่ากั๋นไป ศรัทธาญาติโยม อันนี้อาตมาก็ฝากไว้กับญาติโยมนะ เออ ก๋านกิ๋นก๋านตานก็สร้างบุญไว้ของเฮาพ่องเน่อ จะไปรอเขา จะไปรอเขา เฮามีโอกาสตี้สร้างบุญสร้างกุศล เฮาก็ทำบุญทำกุศลของเฮาพ่อง จะไปรอก้าเขา มันบ่ได้อะ ศรัทธาญาติโยม เกิดเขากิ๋นบ่ตาน เฮาจะเยียะจาใดเนาะ อ้าว หมดเวลาช่วงแรกของอาตมานะ แต่อย่าเพิ่งไปไหนเน่อ จะไปฟั่งไปไหนเตื้อนา กำเดียวอาตมาพักฉันน้ำฉันท่ากำเดียว เดี๋ยวก็มาปะกั๋นใหม่นะ ศรัทธาญาติโยมรอสักครู่เน่อ รอสักครู่ เดี๋ยวอาตมากลับมานะ เจริญพร น้องๆ หน้าหนาวนี้ไปแอ่วเหนือ เฮาพักตี้ ดูดอากาศ ก๋านหมุนเวียนของออกซิเจนมันจะดีได้จาใด ในเมื่อก๋านเผาไหม้บ่สมบูรณ์ ก่อเกิดก๋านสะสมแก๊สคาร์บอนมอนอกไซด์ สูดดมเข้าไป มันจะไปจับกับเม็ดเลือดแดง และทำหื้อเม็ดเลือดแดงจับกับออกซิเจนได้น้อยลง เมื่อออกซิเจนเข้าบ่เถิงปอด จะเยียะหื้อคลื่นไส้ เมาหัว หายใจ๋ยาก จ๋นเถิงขั้นเป๋นลมแล้วก็ต๋ายได้ โดยเฉพาะคนตี้มีโรคประจ๋ำตั๋ว เช่น โรคหัวใจ๋ โรคเลือดจ๋าง หอบหืด ถุงลมโป่งพอง โรคความดันโลหิตสูง ซึ่งจะมีโอกาสสูงกว่าคนอื่น น่ากลัวขนาดเนาะ มันก็บ่เถิงขนาดนั้น ถ้าเฮาฮู้วิธี คือถ้าอาบน้ำด้วยเครื่องทำน้ำอุ่นระบบแก๊ส บ่ดีอาบเกิน 10 นาที จะต้องเปิดพัดลมระบายอากาศ หรือหื้ออากาศถ่ายเทได้ดี อันนี้ก็จะจ้วยได้นัก ถ้าหมู่เฮาใค่ฮู้ข้อมูลเพิ่มเติม โทรสอบถามได้ตี้ กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เชียงใหม่ 053-140-774-6 หรือสายด่วน 1422 จ๋น เครียด กิ๋นเหล้า จ๋น เครียด กิ๋นเหล้า จ๋น เครียด กิ๋นเหล้า จ๋น เครียด กิ๋น จ๋น เครียด กิ๋นเหล้า จ๋น เครียด กิ๋นเหล้า ก็เลยยิ่ง จ๋น ยิ่ง ก็เลิกสิ รอ เหล้าอะ สักครู่ รอสักครู่ เลิกเหล้า เลิกจ๋น เริ่มต้นเข้าพรรษานี้ ครูบา เปิ้นก่ำลังต่อสายพ่วงมาหาผมสักครู่ รอสักครู่ รอสักครู่ รอสัญญาณอีกสักครู่ รอสัญญาณอีกสักครู่ มาแล้วครับ นิมนต์ครูบาหลักโลดธรรมต่อเลยนะครับ นิมนต์ครับผม เอาละ ศรัทธาญาติโยมสาธุชนทั้งหลาย ก็ได้มาแล้วเน่อ ในช่วงตี้สองของรายก๋านสาระธรรมยามบ่ายยามแลง ช่วงธรรมะเพื่อชุมชน ก็มาปะกั๋นช่วงตี้สองนี่เนาะ คน กับตี้ก็ คนคุมขอไปกิ๋นสักครู่ กำเดียวมานะครับ เออ แล้วไปนี่แหมเน่อ แล้วมันหลุดก็บ่ได้แล้วนะ โธ่ ปะตักปะกา ปะตัก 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 ห้ามตัก ห้ามตัก เหมือนฝนกระจ้าง ห้ามตัก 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 เออ ขอร้อง ห้ามตัก ขอร้อง ห้ามตัก เออ อย่าไปอู้นัก เอาละกับศรัทธาญาติโยม ศรัทธาสาธุชนตังหลาย ก็ มาโตยกำปากนะ ถ้าไปตักเนี่ย มาโตยกำปาก แล้วศรัทธาญาติโยมตังหลายก็มาปะกั๋นละ ช่วงตี้สองนี้ เออ อากาศก็ยังฮ้อนอยู่เนาะ ถ้าว่ามันฮ้อนอย่างอี้ก็ อยู่ต๋ามฮ่มไม้ฮ่มตอกอยู่ได้ แต่ถ้าฝนตกจะไปอยู่ ฮ่มไม้ฮ่มตอก ฝนตกจะไปอยู่ มันอันตรายนะ ศรัทธาญาติโยม ถ้าว่ามันฮ้อนเนี่ย เฮาอยู่ต๋ามฮ่มไม้ฮ่มตอกมันจะเย็น ถ้าว่าเป๋นฟ้าเป๋นฝนนี่ห้ามไปอยู่ มันจะอันตราย เฮามาฟังแต่ละปะ เฮามาฟังบ้านเปิ้นน่ะ ศรัทธาญาติโยม โอ้ จะได้ล้ำเหลือฟ้าผ่าคน ฟ้าผ่าคนวะ ผ่างัววะ ผ่าควายวะ อะหยังใดเป๋นล้ำเป๋นเหลือเนาะ น่ากลัวนะ น่ากลัวนะ ศรัทธาญาติโยมนะ อย่างตี้ตะวาวัน ตี้มันออกมาตะวาวันซืนเนาะ ก็คนผู้สูงวัยตึงมวลนะ ผู้สูงวัยตึงมวลนะ ก็ฮู้อยู่เป๋นฟ้าเป๋นฝน ก็ไปสวนไปไฮ่มัน เอ้ย ก็จะไปเยียะหยัง เป๋นฟ้าเป๋นฝนเนาะ ล่นไปไฮ่มัน เสียปากั๋น เป๋นฟ้าเป๋นฝนมาหลบบ่ตันแหละ เออ จะเข้าห้างก็บ่เข้าอะ ไฮ ห้างก็คือตุ๊กเนี่ยนะ บ่ใจ้ว่าห้างสรรพสินค้า บ่ใจ้ว่าโลตัส แมคโคร บ่ใจ้นะ กำว่าห้างตั๋วเนี้ยก็คือห้างโต้ง ตุ๊กโต้งนะ บ่เข้าตุ๊ก ล่นไป ผ่อกั๋นอยู่ต้นไม้ เออ ฟ้าผ่ามาป๊ม เออ ต๋ายไปนึ่ง เจ็บไปสอง ศรัทธาญาติโยม เป๋นฟ้าเป๋นฝน ล่นเข้าต้นไม้ เปิ้นตึงห้ามไว้ห้ามบ่อน เปิ้นตึงห้ามไว้ห้ามบ่อน จะไปไปเน่อ เออ ตางบ้านเปิ้นเนี่ย อาตมาภาพน่ากลัวแต๊นะ แล้วฟ้าตางอีสาน แต่ก่อนนี่เฮากั๋วฟ้าตางกรุงเทพฯ แต่ก่อนนี่กั๋วฟ้าตางกรุงเทพฯ สมัยอาตมาไปอยู่ ฟ้ากรุงเทพฯเนี่ย ฟ้ากรุงเทพฯและปริมณฑลนี่นะ ปทุมก็ดี นนทบุรี อะหยังหมู่เนี่ย ฟ้าดุ ฟ้าสวก ฟ้าเดี่ยวนี่ เถิงว่ามัน ฟ้าจะสวกตังนั้น แต่ว่า มันมีด้วยเสียงนะ มีด้วยเสียง เออ ฟ้าสวกด้วยเสียง ดุด้วยเสียง อย่างในกรุงเทพฯ อาตมาเกยอยู่มาละ อาตมาอยู่นนทบุรีเนาะ สมัยก่อน ก็มืดมาเนี่ย มืดฝนเนี่ย คลื่นแรก คลื่นตี้สอง คลื่นตี้สาม ระวังหื้อดีเต๊อะ คลื่นตี้สามนี่ยังแฮง ฟ้าตังเปิ้นดุ แต่ก็บ่ได้ยินผ่าใผ แต่บ่าเดี่ยวนี่ไปดุตังอีสานนำละ ฟ้าไปดุตังอีสาน ฟ้าไปดุตังปุ้น เล่นงัวต๋ายกำหมู่ เล่นงัวต๋ายกำหมู่ เล่นคนต๋ายกำหมู่ อะหยังนักหนาบ่าเดี่ยว แต่ก่อนนี่ฟ้าผ่าคนบ่น้ำปะ ฟ้าผ่าคนบ่น้ำปะ เมื่อไหร่จะได้ยินข่าว สมัยเมื่ออาตมาเป๋นละอ่อน จ๋ำได้อยู่ สมัยอาตมาเป๋นละอ่อน นี่ ตังหนองผ้าขาวนี่ เออ ตังหนองผ้าขาวนี่ คนนึ่ง ตี้อาตมาฮู้นะ คนนึ่ง ตังหนองผ้าขาวเนี่ย ตี้ว่าฟ้าผ่าคน แล้วก็ ตังเวียงหนองล่องนี่ก็จะมีคนนึ่ง เออ ตังเวียงหนองล่องนี่ก็มีคนนึ่ง สมัยนั้นเมื่ออาตมาน้อยๆ นะ ก็ตะอั้นนะ แต่ผ่างัวผ่าควายนี่ เออ ผ่าควายนี่ฮู้สึกว่าจะเจอเตื้อนึ่ง ผ่าควายนี่จะเจอเตื้อนึ่ง บ่ใจ้ควาย เป๋นควายบ้านเปิ้น เออ ควายเปิ้นมีสามตั๋ว สมัยนั้นนะ สมัย 40 กว่าปี๋ ควายเปิ้นมีสามตั๋ว เออ ตั๋วปี้มันหลุด ตั๋วปี้มันมาบ้านก่อน แล้วก็เจ้ามันจะไปเอาแม่กับน้องมันมา บ่ตันได้ไปเอาแม่กับน้องมันสักกำ ฟ้าเล่นหัว ต๋ายตึงแม่ตึงน้องมัน ตั๋วปี้มันหลุดเข้าบ้านมา โอ้ ควายตั๋วนี้หลุดเข้าบ้านมาก็มัดตั๋วปี้มัน ตั๋วแม่สื่อนะ มัดตั๋วแม่สื่อ เพราะว่าจะไปเอาแม่เฒ่า ตั๋วแม่เฒ่ากับน้องมันน่ะ บ่ตันได้ไปสักกำ แล้วก็ผ่างัว ผ่างัวนี่ฮู้สึกว่าจะสองเตื้อ ถ้าจ๋ำบ่ผิดเนี่ยนะ ตี้จ๋ำได้นะ ประมาณสักสองเตื้อ หรือว่าสามเตื้อนั่นแหละ ผ่างัว ก็ตะนะ แต่บ่าเดี่ยวนี้ตังอีสานเนี่ย โอ้ มันมาอย่างนัก มันดุ ฟ้าดุ ฟ้าสวกแต๊ๆ ละ ตังอีสานเฮานี่นะ บ่าเดี่ยวนี้ เออ ก็คนนะ ปึ๊ดก็ผ่าคนว่ะ ปึ๊ดก็ผ่า นั่นผ่านี่ว่ะ โอ้ ผ่างัว ผ่าหยัง น่ากลัว ศรัทธาญาติโยม ฟ้าบ่าเดี่ยว น่ากลัว แต่ก่อนนี่เมินๆ ไหน จะได้ยินข่าว ผ่าต้นไม้ต้นตอกนี่มีกะ แต่ว่าผ่าคน ผ่างัว ผ่าควาย โดยเฉพาะอย่างยิ่งงัวนี่กำหมู่ กำหมู่มันเอานะ เออ งัวนี่เอากำหมู่ ก็เพราะหยังสาเหตุ แต่ก่อนนี่เฮาใส่เด็งแล้วก็ เด็งตองนั่นนะ กระดิ่งคอมันเนี่ย เด็งตองเนี่ย แต่ก่อนเฮาใส่งัวปู๊นะ แต่ก่อนงัวตั๋วปู๊เฮาจะใส่ หม้อก๊อกเนี่ย งัวก๊อกเฮาเนี่ย เออ งัวก๊อกเฮาเนี่ย เฮาจะเอาเด็งใส่หรอก ดิ้ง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 เนี่ย มันบ่เป๋นหยัง เออ บ่าเดี่ยวนี่บ่ได้ ก็บ่ากอก บ่ากอกตี้ต่อเจือกมันน่ะ บ่ากอกตี้เฮาต่อสายอ้อมสายดางน่ะ บ่ากอกตี้เฮาเอากอบเจือกน่ะ เออ สมัยก่อนก็เป๋นหยังลูก แต่บ่าเดี่ยวนี่ลองบ่ากอกตี้เฮากอบเจือกก็ดี เด็งก็ดี โอ้ อันตรายเนาะ บ่าเดี่ยวนี่งัวควาย น่าใจ๋หายเนาะ ศรัทธาญาติโยมเฮาได้ฟังแล้วก็สลดหดหู่เหมือนกั๋นนะ ขอถามหน่อยครับ เออ ถ้าเฮาเอาบ่ากอกตี้ตั๋วเก่าว่านี่ เอาก้อนเทปดำเข้าปันได้บ่ครับ ก็มันปันอย่างใด มันไปเป๋นสายหล่ออยู่แล้วอะ ปันอย่างใด ปันอย่างใดมัน แต่บ่ฮู้นะ ถ้าปันบ่หื้อมันหันตอง บ่หื้อมันหัน นี่ก็ มันก็น่าจะโอเคอะ เออ เออ ถ้าเฮาปันก็น่าจะโอเคอยู่ เออ เฮาบ่ว่าแต่ บ่ากอกกอบเจือกนี่นะ สมัยญาติโยมบางคนตี้เปิ้นเลี้ยงงัวเลี้ยงควายนี่จะฮู้จักกะ บ่ากอกตี้เฮาเอากอบระหว่างสายอ้อมกับดางมันน่ะ เออ เอากอบเจือก แต่เฮามัดกั๋นเนาะ มันเป๋นหยัง โอ้ บ่าเดี่ยวแล้วก็งัวควายเขาเอาไปมัด แล้วเขาก็แป๋งแบบอย่างใดอะ เอาคอกงัวไปติดปื๊นเก๊าไม้อะ เอาคอกงัวไปมัดติดเก๊าไม้ เอาคอกงัวไปแป๋งตื้อเก๊าไม้อะ มันก็บ่ล้างน่ะเนาะ เออ เอาไปแป๋งหยังหั้นน่ะ ก็เฮาว่าน่ะเนาะ เออ เอาคอกงัวไปแป๋งหยังตื้อเก๊าไม้ ของมันลงมา มันจะบอกคือเฮาลูก เออ มันก็บ่ฮู้นะ สมัยแต่ก่อนมันบ่มี มันบ่รุนแรง สมัยบ่าเดี่ยวมันบ่ได้นะ ศรัทธาญาติโยม สื่ออะหยังบ่ฮู้ อย่างคนเฮาเหมือนกั๋น โทรศัพท์มือถือนะ โทรศัพท์มือถือก็ดี ไอ้แท็บเล็ต แท็บเล็ต อะหยังแบบ อะหยังก็ต๋ามตี้มันเป๋นสื่อตี้สายล่อเนี่ย บ่าเดี่ยวมันอย่างใดก็บ่ฮู้ เฮาก็บ่เข้าใจ๋ แต่ว่าเปิ้นบ่ใส่สายล่อฟ้า เปิ้นบ่ใส่สายล่อฟ้าก็ว่าจะใด ในหมู่บ้านของเปิ้นเนี่ยนะ เฮาก็บ่เข้าใจ๋ นี่หยังฟ้าตึงลงนะ วันต่อวัน วันต่อวันแต๊ๆ นะ โอ้ ฟ้าผ่าตางอีสานเนี่ย ฟ้าผ่าเป๋นว่าเล่น ฮะ น่ากลัว ศรัทธาญาติโยม กึ๊ดไปแล้วก็น่ากลัว สมัยเมื่ออาตมาอยู่กรุงเทพฯ แต่ก่อนเนี่ย มันฮ้องบ่ดายเนาะ ฮ้องมันฮ้องดัง เออ กั๋นฮ้องก็ผ่า ฮ้องก็ผ่า มันฮ้องดัง สมัยอาตมาอยู่สมัยก่อนนะ 40 กว่าปี๋ อาตมาอยู่กรุงเทพฯ มันตึงดัง เออ แต่บ่าเดี่ยวนี่ โอ้ย เนาะ ตางอีสานเนี่ย อาตมาน่ากลัว บ่ฮู้ว่าเขาไปทำผิดทำคึดอะหยังไว้ เออ ไปทำผิดทำคึดอะหยังไว้ก่อ ไปทำคึดทำจา ไปทำวิกฤต ไปทำคึดทำจาอะหยังก่อ บ่ฮู้นะเฮ้ย เออ บ่ฮู้นะเฮ้ย น่ากลัว เออ บ้านเฮาถือว่าดีตี้สุดละ มันตกมาหมอกว่าหื้อปอดีนี่มันก็ถือว่าปอดีถ้าฝนตก อันนั้นนี่เฮาถามเขาว่าฝนก็บ่ตก อยู่ๆ มันก็เกิดพายุ เกิดลมขึ้นมา ลมขึ้นมาพอโล่นเข้าไป ต้นไม้มันก็หัวตะป้ม บางคนก็งัวควายเจ็บ ต๋าย บางคนนี่ซื้องัวก้าเป๋นหมื่นเป๋นแสน บางคนนี่เลี้ยงงัวไว้ก้าเป๋นแสน เออ อุ่นใจ๋จะได้เงินแสน กลับได้เงินบ่กี่ปัน เอากิ๋นไปตกปูนกั๋นขาย เออ เอาไปหักไม้ตี้นอน เออ เอาไปหักไม้ตี้นอนก็ จะได้เหีย จะได้ตั๋วนึ่งจะได้หมื่นได้บ่ได้บ่ฮู้อะ อู้ว่าซื่อๆ ว่า ถ้างัวต๋ายเนี่ย อั้นควายต๋ายอั้น บางคนเปิ้นก็บ่กิ๋นนะ บางคนเปิ้นก็บ่กิ๋นนะ งัวควายต๋ายฟ้าผ่านี่นะ บางคนเปิ้นตึงอื้อ บางคนเปิ้นตึงบ่หื้อเอาเข้าบ้านเข้าจองก่อน เปิ้นกั๋วภัยมันว่ะ เออ เปิ้นกั๋วภัยมันว่ะ บางคนเปิ้นบ่กิ๋นนะ แต่บางคนก็ว่า โอ้ งัวควายฟ้าผ่านี่แหละเหมาะแน่ บางคนเปิ้นห้ามเอาเข้าใจ๋คาบ้านมาเป๋นอันขาด งัวควายต๋ายนี่ กั๋วภัยมัน กั๋วบ่ดีกับ เออ อ่ะ อันนี้ก็ ถ้าหักไม้ตี้นอน เอาไปตกปูนก็ได้เต้าใดเหีย อิดแน่ อิดแน่ โอ้ จากเปิ้นได้เงินเป๋นแสน มันจะก๋ายเป๋นบ่กี่แสน แสนสาหัสไปกั๋นเนาะ แสนสาหัสไปกั๋น มันบ่ได้เงินได้ทองอะ เนี่ย โอ้ อะไรกั๋นนักกั๋นหนาเนาะ มนุษย์เมืองคนเฮาตึงวันนี้ น่าใจ๋หายเน่อ น่าใจ๋หายเน่อ ศรัทธาญาติโยม เนาะ อันนี้ก็เอามาอู้ศรัทธาญาติโยมฟังกั๋นบ่ได้นะ น่าใจ๋หาย น่าใจ๋หาย น่าใจ๋หายแต๊ๆ ละ แต่ขอหื้อสิ่งเลวร้ายจะไปมาเกิดขึ้นกับเมืองเหนือล้านนาเฮาเนาะ เออ หื้อมันไปไก๋ขอบฟ้าจักรวาล บ่ต้องมาในเมืองคนเฮา หื้อไปไก๋ขอบฟ้าแสนจักรวาลปุ้น ไปป่าหิมพานต์ปุ้น ตี้มันไก๋ผู้ไก๋คนปุ้น อ่ะ ก็อวยปอนหื้อศรัทธาญาติโยมอย่างเงี้ยนะ อ่ะ วันเฮาก็มาเล่นละครกั๋นสักกำเนาะ มือมันก็ง่อมแต๊ มาเล่นละครก็ง่อมแน่ มาเล่นละครก็ง่อม เอาอะหยังมาอู้ก็อู้ไปหมดโลก อู้ไปหมดแล้วก็บ่จ้างเอาหยังมาอู้แล้วนี่ เอาเล่นละครบ่ เออ เล่นละครสักเรื่องวันนี้นะ โอ้ โอ้ วันนี้ป้ออ้ายมาถามหาผมว่าครูบาลักษณ์จะมาจัดรายก๋านก่อเอ้ยโล เปิ้นบอกแล้ว บ่ถือว่าช่วงนี้จะบ่ได้ไป บ่ถือว่า เปิ้นบอกคือแล้ว ลูกมันโล่นไปปุ้นกะ เออ เปิ้นว่าแล้วลูกหั้น หมั่งก้างมาหั้นละหั้น ก็บอกแล้วเหรอว่าเฮาจะจัดตี้นี่ อย่าลุงอ้ายไปอย่าปู๊น ก็ว่าไปปู๊น นี่ไง พอฮู้อี้ก็จึงบ่ลากแยงลากยาวไปอะโยม ก็เปิ้นบอกคือจะบ่ฟังอะ ก็เธอบอกว่า ก็จะพักนี้จะอยู่ตี้นี่ อีหยังบ่นำบ่ฮ้ายบ่ดีก็ เมินไหนจะไปเตื้องอีหยัง ก็เธอบอกแล้วเหรอ อู้ ก็บ่ฮู้ไง กิ๋นข้าวตอนแล้วก็เองเนี่ยกะ อู้ โอ้ ไปเดี๋ยวจะไปจามบ่จี บ่จีว่ามันจะมาหยัง เออ มันจะจัดวัดมันก็กะ เออ ลุงอ้ายมาอย่างนี้ โอ้ เอาสำหรับ จ๋ำเป๋นได้ปิ๊กมาสำหรับ ก็เฮาตึงบอกแค่นั้นหรอ โอ้ บ่ใจ้ว่าบอกลูก เฮาบอกว่า โอ้ ตะกี้ เฮา ตะกี้ได้ยินไอ้ก้อนโบจ่มนะ โอ้ เสียน้ำมันรถผมไปฟรีๆ เองลูก ก็เปิ้นบอกแล้วลูก เปิ้นว่าช่วงหลังๆ นี้นะ ช่วงหลังๆ นี้จัดออนไลน์เน่อ มันเมินไหนจะเข้าไปอย่าเตื้อง เปิ้นบอกขึ้นแล้วลูก บ่ฟังกั๋นลูก อ่ะ มา มา เข้ามา ไอ้ก้อนบอกขึ้นมาตะกี้ เตียวปิ๊กปอ ผมบ่เอาปิ๊กแล้ว เอ้ยลูก ก็มันคือคนมันยะไว้กะ ฮะ อิหยังเหรอ ก็มันคือคนมันจะทิ้งได้ลงคอหรือ ก็ เออ เอาแล้วบ่เฮ้ย ย่อยแล้วบ่เฮ้ย เออ เอามา มา มา มาตากแอร์ไป อ่ะ เอาเก้าอี้มา เอานั่งนี่ ตากแอร์นี่เย็นๆ จะไปเย็นแล้วไง เย็นแล้วก็คนเฒ่าจะหนาว บ่หนาว เนี่ย 25 องศามาตรฐานพุ้นแล้วนี่ 25 เดี๋ยวเตี้ย ตึงบ่ปรับบ่หยังมันละ ตึก 25 เนี่ย หมอกเย็นปอดี โอ้ ถ้ามันเกินกว่านี้หนาว หนาวบ่ม่วนไง อ้าว มา นี่จะเล่นนิยายกะ เล่นนิยาย เล่นละครไง มีไหน ไอ้ก้อนมีไหน ฮ้อน อ้าว ฮ้อนแต่ฮ้อนว่ะ ฮ้อนเหมือนตับจะแตก ไอ้ก้อน โอ้ย สวัสดีไอ้ก้อนโบนะครับ เออ สวัสดีบ่เฮ้ย นั่นหยังแต่เจ๊าจ่ม จ่มหื้อคนเฒ่ากะครับ ก็เปิ้นว่า ไปถามก่อน ไปถามก่อน ก็บ่ไปลูก โลน ไปส่งป้อสิงกำ ไปส่งป้อสิงกำนะ หัวละแดดมาก มากอะ เออ บ่ใจ้เนี่ย มันภายหลังมานะ ขอมาถามเปิ้นเอา อ่ะ วันนี้มึงจะเล่นหยัง เออ สวัสดีครับคุณผู้ฟัง มาแล้วเน่อ ทีมงานของละครลุงอ้ายและเปื้อน บ่ได้มาปะกั๋นเมินแล้วเนาะ วันนี้เฮามาเล่นละครกั๋นเนาะ เอาละครเรื่องสิบหมื่น วันนี้นะ ละครในเรื่องสิบหมื่น โอ้ โอ้ อี่ป้อปอ หือ สิบหมื่นมันเป๋นจาใด สิบหมื่นก็แฉงกะ เออ ก็นะว่า ก็เฮาได้ยินเขาว่าสิบหมื่น สิบหมื่นมันเป๋นเต้าใดเนาะ โอ้โห เออ บ่ายนี้ก่อนเนาะ เออ เป๋นลูกกูได้ไงได้เนี่ย เออ สิบหมื่นมันก็แฉง เออ อันนะ อันนี้นะครับ เฮามาเล่นละครกั๋นเนาะ วันนี้ เอ้ย ชีวิตหนอชีวิต ไปขอเมื่อใดสาว ไปขอทองกวาว อันนี้ไอ้คราวนะ พี่คราว มีแฟนจื้อทองกวาว โอ้ย ป้อมันนะ อันปู่จอมนั่นนะ ขางลูกสาวเหาะ ขางแต๊ขางว่า เออ วันนี้ก็ตั้งใจ๋จะไปขอนะ อี่ป้อไปตวยเฮาเน่อ ไปไหนจะมา ไปบ้านปู่จอมนั่นกะ โอ้ย อี่ป้อว่าดีว่าแจ้ไง อี่ป้อว่า ตัดใจ๋เหียเต๊อะ ไปหาปู่จอมนี่นะ กูขี้คร้านไปหามันบ่าเฮ้ย ไปหามันเมื่อใดมันก็บ่หื้อสักเตื้อเนี่ย ลูกสาวมันเนี่ย กั๋นนะ โอ้ อย่าได้อี่ป้อไปหมกำปะ ไปขอหมกำปะ เออ เฮาบ่ได้ทองกวาวนี่เฮาจะต๋ายแล้วนะอี่ป้อ เฮาบ่ได้ทองกวาวนี่เฮาต๋ายแน่ๆ นะ โอ้ โอ้ย แจ้ ก็ป้อมันอู้ยากไงบ่าเฮ้ย เอาเต๊อะป้อ เออ บ่ได้ค่าจ้าง ก็บ่ได้งามัน บ่มุ่นหมูมุ่นหมา ก็บ่ได้ลูกสาวเปิ้น ตื้อเท่านั้นตี้จะครองโลก พอมันล็อก ค่ะ มีลูกสาวคนเดียว ก็ขออยู่หั้นนะเนาะ ฟองกวาว เอ้ย ฮักเหลือไข่ในหินก่อนหั้น ใผมาหั้นน่ะหมอก โอ้ ปู่อ้ายมาหั้นน่ะแล้ว ไอ้เขามาหั้นน่ะละ โอ้ ไอ้นี่มาแถมแล้วเอ้ย สวัสดีครับป้อ ไปถึงป้อคิง ป้อสบายดีก่อครับ นี่เป๋นหมอกา ป้อกิ๋นข้าวกั๋นยังครับ จอผักกาด ลำครับ จุ่มเกยกิ๋นกา โอ้ นี่ล้ำเหลือ มานี่อย่างไอ้เขา เออ ว่าดีแน่เนาะ ป้อจอมเนาะ เออ ก็ไอ้เขามันจะมาขอทองกวาวเนี่ยกะ ลูกสาวของป้อจอมเนี่ยกะ โอ้โห จะมาขอลูกสาว เงินมีก่อไอ้เขา ตี้มีเงินก่อ ผมก็บ่มีนะ โอ้ บ่มี แล้วจะมาขอลูกสาวกู ปุ้น ประตู๋มีปุ้น มาตางใดไปตางนั้น ไป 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 ไปเถิงป้อ ไปเถิงลูก บ่ต้องมาเน่อ โอ้ ป้อจอมครับ ผมตุ๊ก แต่ผมฮักทองกวาว ผมฮักทองกวาวคนเดียว ฮักก็ฮักหั้นนะ เอาลูกสาวกูไปกั้นไปอยาก บ่เอา บ่หื้อ เออ บ่หื้อ ไป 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 มาตางใดไปตางนั้น เนี่ยใดอี่ป้อ โอ้ย ลูกเอ้ย อี่ป้อว่าจริงว่าแจ๊ไง เปิ้นบ่ฮักก็ตัดใจ๋เต๊อะลูก มันบ่ใจ้บุพเพอาละวาดกั๋น โอ้ เปิ้นบ่ฮักก็บ่ต้องเอาลูก ผมขาดทองกวาวบ่ได้นะป้อ ถ้าผมบ่ได้ทองกวาว ผมจะมัดคอต๋าย โอ้ ไปเยียะอันเน่อลูกเน่อ เออ ผมจะเข้ากรุงเทพฯ ป้อ ผมจะเข้ากรุงเทพฯ ผมจะเข้าไปทำงานสักปี๋นึ่ง ได้เงินมาจะเอามาขอปู่จอมนี่หำกำเหรอ อ่ะ มึงจะเข้ากรุงเทพฯ ป้อก็ว่า อ่ะ เออ ขอหื้อไปได้เงินเน่อลูกเน่อ โอ้ ทำงานได้ตึงปี๋ซะ คุณผู้ฟัง ทำงานได้ปี๋ปิ๊กมา ได้เงินมาหมื่นป๋าย โอ้โห น้ำพักน้ำแรงกิ๋นก็ปอบ่ได้กิ๋น ย่องก็ปอบ่ได้ย่อง เปื้อทองกวาวคนเดียว เนี่ย ชีวิตของไอ้เคล้า ป้อ ป้อ ผมมาละ ไปแหมกำปะ ฮ่า อี่ป้อว่าจะคว้าย่ำเหลียว จำแล้วบ่เฮ้ย เออ ถ้าแหมกำนี้นะ ถ้ามันบ่เอาแหม มันบ่ฮักบ่หื้อแหมกำนี้ ผมก็บ่เอาละ เออ ผมก็จะลาแล้วเหมือนกั๋นนะป้อ อ้าว ไอ้เคล้า ปู่อ้าย มาหยังแถมหมอ มาในแนวเดิมเหรอมะกะ โอ้ย ก็ไอ้เคล้ามันจะมาขอเนี่ยกะ โอ้ย เงินก็บ่มี แล้วก็มาขอ เฮ้อ เดี๋ยวก่อนครับป้อจอม เดี๋ยวก่อนครับป้อ บ่าเดี่ยวนี้นะ ผมมีเงินละ ผมไปทำงานมาเนี่ย บ่าเดี่ยวนี้หวังขอน้องทองกวาวเนี่ย เอ้า ผมมีเงินอยู่ ผมก็ทำงานมาหิมล้มหิมต๋ายเนี่ย ก็ได้เงินมา ผมขอ ผมเอาสายพานนี่ เอ้า ขอฮับไว้เต๊อะ เงินเต้าใด ฮะ เงินเต้าใด ผมก็ทำงานหิมต๋ายหิมยังเนี่ย ได้อยู่หมื่นป๋ายครับ โอ้ หมื่นป๋าย จะมาขอทองกวาว โอ้ บ่ได้ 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 หยังครับป้อจอม ผมมันเป๋นคนบ่ดีอย่างใด บ่ดีอย่างใด เงินตะอี้จะมาซื้อ จะมาขอลูกกู ก้าข้าวม่ำน้ำนมมันบ่ได้ เออ ลูกกูเลี้ยงหิมต๋าย จิ๊นตั๋วหนาป๋าตั๋วใหญ่เอามาหื้อกิ๋น อันนี้หม้อเงินหมื่น จะมาขอ เอาอย่างอี้ ถ้าจะขอทองกวาว ต้องเอามา 10,000 ป้อจอม เออ 10,000 ถ้าได้ 10,000 จะหื้อ ถ้าบ่ได้ 10,000 ไป มาตางใดไปตางนั้นไป โอ้ อี้ล้ำเหลือป้อจอม อี้ล้ำเหลือผมก็บ่เอาละ อี้ล้ำเหลือก็ลาก่อน ลาก่อน ฮ่า โท ธัมโม สังโฆ แปดโค เก้าโค 11 12 โค ผิดใจ๋กับปู่จอมนี่หรอ ขอแต่งเพลงสักเพลงเหรอ เออ โขดล้ำไป เออ โอ้ จะเอาตึง 10,000 ก่อน เออ บ่มีหื้อเน่อป้อเน่อ บ่มีหื้อเน่อแม่เน่อ กำนี้ เออ ฮักเปียงไหนทองกวาว อ้ายฮักตั๋วเปียงไหนกระจ่าง เออ ป้อตั๋วนี้แม่ตั๋วอี้ อ้ายก็ลาก่อนเน่อ โนเว สะเวิร์นเวอร์ เฮ้อ บ่ไหวแล้วเน่อ แล้วเน่อ ทองกวาวเน่อ เจ็บปวดใจเพราะคนใจร้าย ทำลายรักเราเสียจนแหลกกาน เพราะความรักที่สุดแสนหวาน กลับร้าวรานเพราะวิมานผจญ สุดปัญญาเพราะว่าผมจน ต้องจากหน้ามนเหมือนคนสิ้นใจ มาสู่ขอเพราะเงินพอมี ทำงานทั้งปีหวังมีคู่เกย แต่อกเอ๋ยต้องกลับช้ำจม หวังไว้ไม่สม มีเงินไม่พอ พ่อตาใจร้ายขายตังหลายหมื่น แม่ยายยิ้มชื่น ผมสะอื้นทั้งดวง 10,000 10,000 10,000 แม่ยิ้มระรื่น คงกลืนลงคอ คุณพ่อครับผมแย่ คุณแม่ครับผมจน 10,000 ผมเหลือทน ไม่ขอดิ้นรนให้คนขายลูกกิน กราบลาแล้วขอแก้วลาจร ไม่ขออ้อนวอนงอนทั้งสิ้น หากเป็นเขยคงขายผมกิน ต้องดับแดดดิน เพราะถูกกินถึงตาย อดทนขายแม่ยายยังอยู่ อย่าให้นาดูต้องมีแถมพ่อตา 10,000 10,000 หมื่น แม่ยิ้มระรื่น คงกลืนลงคอ คุณพ่อครับผมแย่ คุณแม่ครับผมจน 10,000 ผมเหลือทน ไม่ขอดิ้นรนให้คนขายลูกกิน กราบลาแล้วขอแก้วลาจร ไม่ขออ้อนวอนของทั้งสิ้น หากเป็นเขยคงขายผมกิน ต้องดับแดดดิน เพราะถูกกินถึงตาย อดทนขายแม่ยายยังอยู่ อย่าให้นาดูต้องมีแถมพ่อตา เออ บ่เอาแล้วเน่อ อย่างอี้ล้ำเหลือก็ไปแล้วเน่อ ไปแล้วเน่อ เออ ไอ้เคล้าไปสุดดำแล้วเน่อ บ่เอาละ บ่ทองกวาวทองแกะหยังสักอย่างละ ฮ่า ยุ่งกะ เอ้ย ดีล้ำเหลือ เออ ใผจะไปเอาก็ไปเอาเต๊อะเน่อ ลูกสาวปู่จอมนี่นะ เออ ใผใค่ได้ก็ไปเอาเต๊อะ บ่เอาแล้ว เออ 10 หมื่นก็นี่ ต๋ายแล้วกู เออ ต๋ายแล้วกู เออ อันนี้ก็เอามาเล่น เล่นกั๋นเอาม่วนไปได้เน่อ ศรัทธาญาติโยมจะไปถือไปตือกั๋นเน่อ เล่นละครเอาม่วนๆ กั๋นเนาะ ใผบ่มีเงิน 10 หมื่นก็บ่ได้ทองกวาวเน่อ เล่นศรัทธาญาติโยมเอาม่วนบ่ได้เน่อ ไปถือไปตือกั๋นนะ เน่อ ก็เดี๋ยวอาตมาจะเปิดสายหื้อนะ ศรัทธาญาติโยมเน่อ รอกำเดียว กำเดียวอาตมาเปิดสายหื้อ เปิดสายหื้อว่าใผฟังกั๋นพ่องนี่เนาะ เออ ใผฟังกั๋นพ่อง อยู่ตี้ไหนตังใดพ่อง ฟังกั๋นพ่องก่อ เดี๋ยวเมื่อแลงนี้ 6 โมงเน่อ ศรัทธาญาติโยม เมื่อแลงนี้ 6 โมง เดี๋ยวอาตมาก็มาปะแหมรอบนึ่งนะ เมื่อแลงนี้ก็ 6 โมงก็มาแตนต้านพระครูนาถแหมกำนึ่ง 6 โมงแลงนี้ 6 โมงเถิง 1 ทุ่ม จะมาปะกั๋น 6 โมงเถิง 1 ทุ่มเนาะ แต่ก็ต้องดูฟ้าดูฝนกั๋นนะ เออ ถ้ามันบ่มีฟ้าขะแล่ม ฟ้าบ่ขะแล่มก็จะได้ปะกั๋นนะ เออ เฮาต้องอู้กั๋นก่อน มันก็ต้องดูฟ้าดูฝนกั๋นนะ เออ อ้าว ดูมาก่อนเนาะ บอกห้าม บอกว่าแล่ม มันตวยกำปาก โทรกั๋นมาได้เน่อ 083-761 เน่อ เจริญปอน เจริญปอนอีกแล้ว โอ้ย รีบหา รีบหา ตลาด เอ้า แม่จันสม เจ้า นมัสการเจ้า เออ โอ๊ย เที่ยวเนี่ย เที่ยวนี่แสงดีเนี่ย ฮ้อนเกิน เอา ยังเน่อ ยังเน่อ น่ะ ต๋ามันจะมืดแล้วเนี่ย น่ะก่ะ ไม่ใช่มานะ เกินชั่วโมงอะ นะ นะ โอ้ย อย่างนี้ลำเหลือ มันแค่ฮ้อนว่ะ โอ้ย เนี่ย มันฮ้อนนะแม่ แดดบ่าเดี่ยวมันฮ้อน มันไหม้นะ โอ้ย ใจ๋บ่ดี แขนสั่นตุ๊บๆ โอ้โห เออ เอาเปิดพัดลมแล้วก็นั่งกิ๋นน้ำเย็นกับน้อยกับน้อยนี่ เออ ใจ้ก่ะ ถ้ามีรักปะกี้ก็เปิดใจ๋ เนี่ย เที่ยวยากอะครับ อ๋อ เที่ยวยากอะครับ เที่ยวยากในบ้านเนี่ย เออ เอา พักได้แล้วแม่ พักได้ละ เกือบจะ 5 โมงละ เจ้า ครับ ฟังอยู่เน่อเจ้า ครับ หื้อกำลังใจ๋เน่อ เอา ดีมากเจ้า ขอบคุณแม่สมเน่อ เจ้า นมัสการเจ้า ครับ ขอบคุณแม่สม แม่จันสม มณีจักร มาละ แม่สาวแม่อาย แม่จันสม มณีจักร เนี่ยเนาะ มาละ แม่ เจริญปอน แม่เพ็ญ น่าจะ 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 ครับ ขอบคุณแม่เพ็ญ ครับ แม่เพ็ญคนสู้ชีวิต มาแล้วนะ เจริญปอน แม่พิสมัย เขื่อนคำแสน มาแล้ว เจ้า หลายวันแล้วเนาะ เป๋นเทปไว้จะได้เจ้า อ๋อ ตี้วันเสาร์อาทิตย์นะ เป๋นเทปเน่อ เสาร์อาทิตย์เมื่อแลงนะ เจ้า ถ้าเสาร์อาทิตย์เมื่อแลงนั้นน่ะ มันเป๋นเทปเก่า เป๋นเจ้านะ เขาบอกเปิ้นเนาะ บางทีก็ อ๋อ วันติ๊ดนั้นมันเปิดสายบ่ตัน มันเป๋นว่าวันนั้นน่ะ ระบบโทรฟรีมันเสีย เออ แล้วก็เลยเอาตั๋วนี้ไปเป๋นหน้าไมค์เหีย อีกอะ เจ้า เอาตั๋วนี้ไปออกอากาศเหีย เลยบ่ได้เปิดสายสักกำ ครับ โอ้ บ่ว่ามันเน่อ โอ้ บ่าเดี่ยวนี้ตึงแอร์ตึงพัดลมนี่ เอาซุ่มกั๋นนี่ เจ้า เจ้า เนาะ นั่นจะนอนห้องปลอดใจเนาะ ลุงนิดเนาะ ครับแม่ เจ้า เป๋นก๋ำลังใจ๋เน่อ ดูแลสุขภาพตวยเน่อลูก อ้าว อยู่ดีมี เจ้า ครับ อยู่ดีมีสุขเน่อ แม่พิสมัย เจ้า เออ เจ้า แม่พิสมัย เขื่อนคำแสน แม่ลำปาง เอา เอา มาแถมเน่อ 0837611775 0837611775 เอามา ใผจะโทรหาอาตมาก็โทรเข้ามาเน่อ มาอู้มาจ๋ากั๋น ใผเอ็นดูพี่เคราพ่อง ใผเอ็นดูพี่เคราพ่อง พี่เครามีสตางค์ เออ จะเอาสาว จะเอาตึก 10 หมื่นกั๋นไหนแม่เหย พี่เคราก็ลาละเอี้ยมเหลือ บ่าทองกวาว ทองเปิงสักอย่างละเอี้ยมเหลือก็ เฮ้อ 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 ใผเอ็นดูพี่เคราพ่อง โทรมาเป๋นก๋ำลังใจ๋พี่เคราหน่อยเหรอ เฮ้อ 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 เออ เล่นอีแม่เขาบ่ได้ เล่นป้อเขาบ่ได้เน่อ อ้าว มีอยู่ก่อ โทรเข้ามา 0837611775 อ่ะ โทรเข้ามาเน่อ อยู่ตี้ไหน อยู่จุดไหน หม่องใด เอา โทรเข้ามา มีก่อหา โทรเข้ามาอู้มาจ๋ากั๋นเน่อ 0837611775 เออ ก็เยียะเล่นกั๋นไปพ่อง เหงาไปพ่อง ศรัทธาญาติโยมบ่ต้องไปถือไปตือกั๋น อ่ะ โยก เจริญปอน อ๋อครับ อ้าว จากตังใด จากตังบ่ได้ครับ ฮะ จากบ่ได้ครับ ตังใด ป้อเติมครับ โอ้ ป้อเติม ครับ โอ้ ได้แค่สองเสียง เริ่มได้มาครับ สามตัวเดียว โอ้ ก็นะว่าป้อเติมไปตี้ไหน ร่างกายแข็งแรงขึ้นมาครับ นอนฟังเนี่ย ยังแควนแล้วเนาะ ครับ อ้าว ขอหื้อหายไวๆ เน่อป้อเน่อ ครับ หายวันหายคืน ครับ ครับ อ๋อ ป้อเติมแก้ววงศ์วาน ดอยแก้ว ดอยแก้วเนาะ ดอยแก้ว โอ้ ตี้บ้านไอ้เนี่ย วัดตี้มันเลิกตรงมันอยู่เนี่ย ฮะ ตุ๊ป้อมันอยู่เนี่ย เออ บ่าเดี่ยวนี้ตี้ตุ๊ป้อเบญจมินทร์เข้ามาอยู่ฮะเนาะ ครับ วัดดอยแก้ว วัดดอยแก้ว ครับ โอ้ เมื่อปอยหลวงศรัทธาญาติโยมก็มากั๋นนักเน่อ เออ แล้วผมได้ไป ป้อได้ไปกันนะ เออ ป้อบ่ได้มาสักกำเนาะ ครับ อ่ะ เอาไว้โอกาสหน้าเนาะ ครับ ครับป้อ อ่ะ ดีมีสุขเน่อป้อเน่อ ครับ ครับ ป้อเติมแก้ววงศ์วาน ดอยแก้วจอมตอง โอ้ ครับ อีกอะ อีกอะ ครับ คนตังเฮา ศรัทธาตังเฮาโทรมาพ่อง นี่มีชาวบ้านเปิ้น อ่ะ ยินดีเน่อเน่อ ครับ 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 อันนี้ก็ศรัทธาญาติโยมเน่อ เปิ้นก็โทรเข้ามา เออ เดี๋ยวๆ อ้าวละ ศรัทธาญาติโยมเหย เอาโทรเข้ามา เข้ามา เจริญปอน ติดแล้ว จากตังใดแม่ จากตรงเกาะกอยเจ้า โอ้ ยายแดง เอ้า โอ้ ยายแดงมาแล้วเน่อ ดอยป่าโขง ดงป่าคอย บ่ชัด บ่เป๋นหยัง เออ ก็สื่อสารกั๋นได้อยู่ลูก เจ้า เออ ฟังตลอดลูก เอง ได้โทรหาก็ได้ เออ แน่แก่ อ่ะ ยินดีละ ยายแดง ครับ ครับ สวัสดีเจเจตวยเน่อ ครับ เจเจฟังอยู่ เจ้า เจ้า ไหว้สาเจ้า อ้าว ยินดียายแดง ดอกตะล่อม ดอยป่าโขก ครับ ดงป่าคอย มาแล้ว ครับ ฟังตลอด ฟังตลอด อี้จ้ะ อี้จ้ะ อ่ะ ขอบคุณเน่อ เจ้า ไหว้สาเจ้า แม่ ยายแดงมาแล้วเน่อ เจริญปอน ครับ อาจ๋ารย์ ไอ้เอก เดี๋ยวผมจะไปร้อยเอ็ดเน่อ ครับ เห็นลูกเต้านะ ที่นอนนิ่งหมดเลย ขอด้วยนะ อ๋อ ตี้ปู๊นอะ ก๋ำแพงเพชรอะ เออ โอ้ ผมเคยไปมาแล้วเนี่ย ลูกเต้านี่นะ ครับ เมื่อก่อนผมเป็นวัยรุ่น ผมก็มายิงเขานะ เราไม่เห็นเขาเห็นหลังเลยนะ โอ้โห ผมก็ลงไปดูดี มันก็ยังไงนะ อ๋อ แล้วก็มันลงไปดูนั้นก็หันไปดูก็เห็นมันแล้ว 16 ปี๋มันนะ โด เออ เออ 16 ปี๋ เออ นะ อ๋อ ต่างก็ผ่านมาโศกโศนหน่อยอีกเนาะ เออ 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 แค่นี้นะ ครับ โอ้โห สุดยอดแล้วเนาะ ครับ ไอ้เอก ไอ้เอกพะเยาเนี่ย เจริญปอน อ้าว มาแล้ว แม่เกี้ยวเฮา มาแล้ว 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 คิดถึงนะลูกเณร อ้าว โทรได้นะ คิดถึง เออ เต๊กอะ เออ แต่บัดได้อู้เด้อ แต่อะไรไงอันละ เออ อะไรหาลูกเณร บัดได้อู้กั๋น มันนอนบ่หลับ นอนบ่หลับแหมหม้อ เออ ได้อู้กั๋นสักเล็กสักน้อยก็ยังปอฟัง ปอฟังอะเนาะ ดีอะเนาะ เออ อู้กั๋นน้อยๆ ก็ดีอะเนาะ เออ ธรรมะม่วนๆ เออ เออ ละครมันก็ม่วน โอ้ อันใดก็ถูกใจ๋ยัง เออ เออ ขอบคุณนักๆ เน่อ ขอบคุณนักๆ แหน่ เจ้า เจ้า เป๋นก๋ำลังใจ๋เน่อ เอ้า อยู่ดีมีสุขเน่อ ครับ เออ แม่แก้ว สิงห์แก้ว นี่ มาละ แม่แก้ว 100% เฮา แม่แก้ว 100% เฮา เอ้า สาย แม่แก้ว 100% สายซ้อนเข้ามา เอามาเลย สายซ้อนตะกี้เน่อ 0837611775 เอาคะกั๋นไปหมดเน่อ เจียงฮาย พะเยา ลำปาง เจียงฮายบ่มีเตื้อ แต่พะเยามี ลำปาง เจียงใหม่ แม่แก้ว 100% เจียงใหม่ มีละ อีปี้ฮิสมาย บ้านดอนตาล แม่ริม โทรเข้ามาก็ได้นะครับ พืดๆ เลย ไอ้เอกเฮานี่ก็ทีมงาน หนึ่งในทีมงานธรรมะคลายเครียดเนาะ อีปี้อะ ผมบ่ได้ยินอีปี้เมินแล้วนะ ติดแล้วเน่อ เจ้า อ้าว จากตังใด อ้าว เจ้า อ้าว แม่ปิดวิทยุก่อน ปิดอุปกรณ์ก่อน จากตี้ไหนก่อ จากลำปาง มาแล้ว ลำปาง แม่หยัง แม่หลาน แม่หลาน เจ้า เออ แม่หลานนี่เนาะ โอ้ แม่หลานปากตางเจริญก็มีเด้อ ได้ นะคะ ฮะ ว่าเอาละครมาอู้ก็ดีเหมือนกั๋น จะได้เอา เป๋นว่าความหลัง เออ แม่น ครับ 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 ยินดีแม่เน่อ ถ้าคุณลูกเณรจบรายก๋านได้เน่อ ครู ครับ โทรมาหาผมหื้อกำนะครับ แม่วางหื้อจิม แม่กดวางหื้อจิม เออ ขอบคุณ ขอบคุณ แม่กดวางหื้อจิม ความจริง เจริญปอน เจ้า เออ เออ ว่าจะได้ ว่าจะได้ มันฮ้อน มันฮ้อน แม่น้อมเหียก้า โอ้ย ฮ้อนก็มีไหนก๋างโต้งกะ มีบ้านนี่แหละ เออ นึกว่ามีก๋างโต้งอี้ บ่ไปก๋างโต้ง กั๋วเป๋นลม เออ แต่ละ เออ อันนี้ใผครับ แม่หลานนี่ แม่หลานลำปางแบบนี้นะ เออ น่าจะ เออ เหมือนแม่ เหมือนพี่ยายน้อมเด้อ แม่หลาน แม่น้อม นึกว่า อ้าว แม่น้อม นึกว่าอันไปก๋างโต้งอี้ ไปเด้อ ไป อยู่บ้านเนี่ย มันฮ้อน แม่น้อม แม่หลานตางเจริญก็มีเด้อ เออ น่าจะเนาะ เออ ครับ ยินดีแม่น้อมเน่อ แม่น้อมจุลาวงศ์ แม่น้อมสุภาวงศ์มา ศรัทธาญาติโยม แม่น้อม ใผจะโทรมา ถ้าแม่น้อมฟัง หลานปากตางเจริญก็มีเด้อ อัน บ้านหลานปากตางเจริญก็มีนะ แม่น้อม เพลง 10 หมื่นนี่นะ คนใดก็ว่ามิตรชัยบัญชา แต่ความจริงคนฮ้องเนี่ย จื้อเสน่ห์เพชรบูรณ์ นั่นแหละ แต่ว่าปากตางเจริญนี่เป๋น คนใดก็เป๋นเพลงของมิตรชัยบัญชา ทำหื้อเสน่ห์เพชรบูรณ์เนี่ย ก็เลยอัดได้สองเพลง ของครูบาลักษณ์ แก่นปัญญา แก่นปัญญา ก็เดี๋ยวก่อน เจเจเฮ้ย อย่าไปแทรกเข้ามา เออ เดี๋ยวก่อน เสน่ห์เพชรบูรณ์เนี่ย ลาออกจากวงการเลยทันที จ๋นเต้าต๋ายเนาะ เจริญปอน ไหว้สาเจ้า จากตางใด แม่น้อยตาโทกลำปาง อ้าว แม่น้อยตาโทกลำปาง เจ้า อ้าว ว่าจะใดหา แม่ฟังอยู่ ฟังอยู่ แม่บ่ได้โทรหาลูกเณรเมินแล้ว เออ แม่น แล้วเดี๋ยวนี้แม่เป๋นก๋ำลังใจ๋เน่อ ท่านเณรเน่อ อ้าว ขอบคุณนักๆ นะ เออ แม่ก็อายุได้ไปไหนบ่ได้แล้ว 82 แล้ว โอ้ 82 แล้วเนาะ เจ้า โอ้ 82 คะแนนว่าก๋ำลังใจ๋ดี โทรศัพท์คนเดียวได้สบายมากเนาะ โอ้ นั่น เนี่ย ถึงหมดแล้ว เอาออกไปบ่ได้ บ่ได้ เออ ไปบ่ได้เนาะ เจ้า พ่อแม่ฟังนี่กูตัวกูองค์อะ เออ อ่ะ ขอบคุณนักๆ เน่อ แม่น้อยเน่อ เจ้า แม่เป๋นก๋ำลังใจ๋เน่อ ทุกคนทุกองค์ อ่ะ ขอบคุณนะ เดินมาดีๆ เน่อ อ้าว อ้าว ขอบคุณเน่อ เจ้า แม่น้อยตาโทก อันนี้ก็ จอยเด้อ ลำปาง ลำปางก็มานักหนานะ ปี้พิสมัย คนงามบ้านตอนโทรมาหาลูกหาหลานพ่องกา ผมกึ๊ดเติงหาปี้เหมือนกั๋นนะครับ มาละเน่อ ลำปางก็มานักมาหนา เอ้า โทรเข้ามาได้ เจริญปอน เจ้า ข้าพเจ้า เจ้าลูกเณรเจ้า ฟังอยู่เจ้า แม่บัวผัดกะ ใช่เหรอ แม่เรือนแก้ว อ๋อ แม่ เจ้า บ้านร้องดอนชัยเจ้า อ๋อ แม่ สารภี อ๋อ สารภีเนาะ เจ้า ฟังอยู่เจ้า ละครม่วนดีเน่อ วันหน้ามาเล่นใหม่เนาะ อ้าว ขอบคุณเน่อ ครับ ครับ อ้าว ขอบคุณเน่อ ครับ เอา ขอบคุณเน่อ เวลาหมด อ้าว เน่อ อ้าว ถ้ายังบ่แล้วใจ๋เตื้อ กำเดียวก้อย อาตมาพักไป 1 ชั่วโมง เดี๋ยว 6 โมงมาปะอาตมาแถมรอบนึ่งเน่อ 6 โมงมาปะอาตมาแถมรอบนึ่ง กับรายก๋านธรรมะบันเทิงใจ๋ ฟังสบาย สไตล์ชิลๆ เดี๋ยวมาปะกั๋นแถมรอบนึ่งตี้ช่วงตี้สาม วันนี้จัดสามช่วงเนาะ สามช่วงก็ 3 ชั่วโมง จัดสามช่วง 3 ชั่วโมง ขออ้างเอาคุณพระศรีรัตนตรัย สิ่งศักดิ์สิทธิ์ทั่วฟ้าในสากลโลก จงอภิบาลฮักษาศรัทธาญาติโยม อันเป๋นตี้เคารพ อันเป๋นตี้ศรัทธาญาติโยมสันนิบาตตานเข้า เป๋นตี้นับถือของอาตมาภาพ กู้กู้กู้คนนั้นนะ อยู่ดีมีสุข ตุ๊กข์จงโยก โศกจงคลาย สิ่งไม่ดีจงหายไปในขอบฟ้าจักรวาล มีแต่สิ่งที่ดีมากับต๋นตั๋วเน่อ ศรัทธาญาติโยม ขออนุโมทนาบุญทุกท่าน อยู่ดีมีสุขกั๋นจุกู้จุคน อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง